घड़ी में 3 बजकर 45 मिनट हो चुका है और आपका फेरी का आखिरी वक्त 4 बजकर 42 मिनट तक है। लिहाजा जो हजरात अभी तक दीन से बेदार नहीं हुए हैं, वो जल्द से जल्द दीन से बेदार हो जाए और फेरी का इंतजाम करें, क्योंकि फेरी का वक्त खत्म होने में 1 घंटा 9 मिनट और बाकी है। 1 घंटा 9 मिनट के बाद फेरी का वक्त खत्म हो जाएगा। 1 घंटा 9 मिनट के बाद फेरी का वक्त खत्म हो जाएगा। จะได้นี่ อ้าว นี่ นี่ กล่องมันอยู่ไหนอะ เนี่ยเหล็กหายอะ มันหายไปไหนอะ เราไม่ได้ให้ โอ้ มันมาวางเฉยๆ เนาะ มันจะรู้อยู่ไม่มีติด นึ่ง สอง สาม นมัสเต ช่วงภาคเช้าของวันตี้ 4 มีนาคม พุทธศักราช 2569 เนี่ยนะ ก็เป๋นอีกเช้านึ่งตี้เราได้ลุกมาสร้างความเพียรกั๋น ลุกมาสร้างเหตุสร้างปัจจัยกั๋น สร้างสิ่งตี้ดีงามนะ ให้กับตั๋วของเราเองนะ ซึ่งก๋านมาจาริกธุดงค์ตี้ประเทศอินเดียนะ พร้อมตี้จะไปเนปาลด้วยนะ ก็เป๋นเรื่องราวชีวิตของเรา จะเป๋นประวัติศาสตร์นะ ของก๋านบวชของเราในช่วงนึ่งของชีวิตนะ เพราะว่าประวัติศาสตร์ตี้เกยได้พูดว่าเราเป๋นผู้ขีดเขียนเอง เรามาเถิงอินเดียเราก็จะเห็นนะ คนอินเดียนะ ซึ่งอินเดียเองก็ เราก็เห็นเขา ก๋านเป๋นอยู่ของเขาก็เป๋นเช่นนี้เนี่ยนะ เขาก็มีความสุขในรูปแบบของเขานะ คือความสุขของคนเรานี่มันไม่ได้วัดกั๋นตี้ว่าต้องรวยเนี่ย ต้องมีสิ่งโน้นสิ่งนี้มากเนี่ย ความสุขของคนเรารู้จักกำว่าพอนี่ก็น่าจะเพียงพอตี้จะหาความสุขให้กับชีวิตได้นะ เราเห็นคนอินเดียเนี่ย แถบตั้งแต่เราเข้ามาในเขต ในกุสินาราตรงเนี้ยนะ เราก็จะเห็นผู้คนเนี่ยทำความเคารพนะ เรามากนะ เพราะว่าคนอินเดียในช่วงหลังนี้นะ ก็มีก๋านกระตือรือร้นเกี่ยวกับศาสนา อย่างพุทธศาสนาแล้วเนี่ย เป๋นทางรอดและทางเลือก คือทำไมจึงใช้กำว่าทางรอดนะ ทางเลือกนะ คือบางทีเขาไม่มีศาสนาเลย ก็เหมือนกับคนที่ไม่มีพวก แล้วพุทธศาสนาเนี่ยเป๋นทางเลือกนะ เพื่อจะได้มีพวก อย่างด็อกเตอร์อัมเบดกาเนี่ยนะ เป๋นผู้ตี้จุดประกายชาวพุทธใหม่ ได้พาคนอินเดียเนี่ยนับถือไตรสรณะเป๋นแสนนะ เพราะว่าช่วงนั้นเองก็ คนอินเดียเนี่ยเหมือนกับคนที่ขาดศาสนานะ แล้วก็เป็นบุคคลที่เป็นชนชั้น ชั้นต่ำ ชั้นล่าง ก็เลยถูกข่มเหง ถูกกดขี่ ก็เลยพุทธศาสนาเป็นทางเลือกและทางรอด อย่างที่เราเห็นกันเนี่ย ที่เมื่อวานก็ดี หลายๆ วันก่อนก็ดีเนี่ย อันนี้ต้องยกความดีความชอบให้กับดอกเตอร์อัมเบดกากับท่านมหาตมะคานธี สองท่านนี้มีบทบาทเกี่ยวกับพุทธศาสนา ยิ่งดอกเตอร์อัมเบดกาแล้วนี่คือเป็นจัณฑาลที่ได้เป็นรัฐมนตรีอะนะ ทางอินเดียเขาก็เลยยกย่องมาเป็นบิดาแห่งกฎหมายเลยนะ รัฐธรรมนูญของอินเดียเนี่ย พูดจริงๆ ก็เกิดจากคนจัณฑาลนะ รัฐธรรมนูญทั้งหลาย เกิดจากคนจัณฑาลเนี่ย ทั้งๆ ที่คนอินเดียก็เกลียดคนจัณฑาลนะ ผลสุดท้ายคนจัณฑาลก็เป็นผู้ที่ร่างกฎหมาย คือถ้าเรามองชีวิตตรงจุดนี้ คือคนเรานี่อย่าไปน้อยในอกน้อยใจในโชคชะตาชีวิตนะ ไหนๆ เราก็เกิดมาในครอบครัวนี้ ในประเทศนี้เนี่ย ประเทศของเราอะนะ เราสามารถผลักดันตัวเองเนี่ยนะ ให้ดีได้ด้วยการกระทำนะ อย่างดอกเตอร์อัมเบดกานี่ ถ้าไม่ผลักดัน ไม่ขวนขวาย ในไปเรียนต่างประเทศเนี่ย จน ดิ้นรนต่อสู้ นำบุคคลที่ไม่มีศาสนาให้มีศาสนา นะ แล้วก็เรียกร้องเอกราชจากอังกฤษ คือตี้ได้กล่าวนะ ดอกเตอร์แอมเบดการ์กับต้านมหาตมะคานธีเนี่ย ในตี้เฮาหัน ถ้าเดินมาหันคนตี้แบบนุ่งขาวนะ ชุดขาว พูดง่ายๆ นะ ผู้ชายเนี่ย อันนี้คืออิทธิพลจากมหาตมะคานธีนะ ถ้าแต่งชุดขาวทั้งหมดเลยเนี่ย มีผ้านะ อยู่บนไหล่หนึ่งผืนเนี่ย นี่คือได้รับอิทธิพลจากนะ ต้านมหาตมะคานธี เนี่ย เป๋นแบบอย่างของก๋านอยู่สมถะนะ ถ้าพูดเรื่องของสมถะเนี่ยนะ อย่างพระเฮาว่า สมถะ สมถะเนี่ย สันโดษเนี่ยนะ ยังสู้ต้านมหาตมะคานธีไม่ได้นะ อันนี้เฮาต้องยอมรับความเป๋นจริงนะ เพราะว่าต้านอยู่แบบสมถะมากเลยนะ ไปอ่านดูศึกษาดู เป๋นชีวิตตี้เรียบง่ายแต่มีความสุข เป๋นชีวิตตี้เรียบง่ายและมีความสุขในรูปแบบของเขา ในอย่างเฮาเนี่ย ชีวิตตี้เรียบง่ายไหมนะ ดูผิวเผินเหมือนเฮาเรียบง่ายนะ แต่ก็เรื่องมากฉิบหายนะ ดูเหมือนจะเรื่องมาก เรียบง่าย แต่ก็มีเรื่องมาก เพราะอะไรอะนะ โอ้โห เนาะ อย่างตี้ต้านตังหลายได้หันด้วยตั๋วเองนั่นแหละนะ แต่ต้านมหาตมะคานธีนี่มันเรียบง่าย ยังมีความสุข อย่างของเฮาเนี่ยดูเหมือนจะเรียบง่าย แต่ก็ไม่ได้เรียบง่ายนะ เหมือนจะสมถะก็ไม่สมถะนะ ก็เหมือนจะสมถะ แต่ก็ไม่สมถะนะ สิ่งเหล่านี้เฮาก็จะแจ้งและรู้ด้วยตั๋วของเฮาเอง นี่ดิ คนอินเดียเกลียดคนจัณฑาล แต่ผลสุดท้ายกฎหมายตี้มาปกครองตั๋วเองก็มาจากคนจัณฑาลนะ ตี้พูดเมื่อสักครู่นี้ว่าคนเฮาเนี่ยมันไหนๆ ก็เกิดมาแล้วนี่ ไม่ใช่ว่าเลือกเกิดไม่ได้นะ เลือกเกิดได้ แต่เมื่อเฮาเกิดมาในชนชาติใดก็ตาม เฮาอย่าให้ชนชาติฐานะ มาปิดกั้นความเจริญรุ่งเรืองด้านจิตใจของเฮานะ ต้องใช้กำว่าเจริญรุ่งเรืองเลยนะ หรือว่าหน้าตี้ก๋านงานเนี่ย บางคนเนี่ย น้อยอกน้อยใจในโชคชะตาของชีวิต ไม่ดิ้นรน ไม่ผลักดันตั๋วเองเนี่ย คือบางคนเนี่ย น้อยอกน้อยใจในโชคชะตาชีวิตเนี่ย ก็ไปโต้ษโน่น พ่อบ้างแม่บ้าง อินพรหมยมยักษ์บ้างนะ โต้ษโน่นโต้ษนี่เนี่ย น้อยอกน้อยใจในโชคชะตา ไหนๆ เฮาจะเกิดมาแล้วเนี่ย เฮาเกิดในชนชาติใดก็ตาม เฮาสามารถผลักดันตนเองเนี่ย ให้เข้าสู่ในสถานที่ตี้ควรจะเป๋น ตี้บอกว่ามนุษย์มีศักยภาพตี้พัฒนาตั๋วเอง สามารถให้พัฒนาตั๋วเองให้เป๋นคนดีก็ได้ คนเลวก็ได้ คนเฮาเนี่ยสามารถพัฒนา เพราะทุกคนเนี่ยมีศักยภาพนะ แต่บางทีเฮาเนี่ยก็ไม่ดึงศักยภาพของตั๋วของเฮาออกมาเนี่ยนะ บางคนมีศักยภาพแต่ไม่ได้รับการฝึกฝนการอบรมเนี่ย มันก็ปิดบังศักยภาพของตนเอง คือบางคนเนี่ย พูดง่ายๆ ว่าศักยภาพตั๋วเองมีน้อยแต่ฝึกฝนตั๋วเอง บุคคลนี้ก็ก้าวหน้านะ เฮาหันว่าทำไมเนี่ย กรุงเทพมหานครเนี่ยมีนักสู้มากเหลือเกิน นะ ถามมาจากไหนเนี่ย เฮาก็ฮู้เลยเนาะ เขาก็จะตอบโดยส่วนมากเลย จังหวัดนั้นจังหวัดนี้ เขามาพัฒนาตั๋วเองนะ ดึงศักยภาพของตนเองออกมา แม้แต่พวกเฮาท่านทั้งหลายเองก็เหมือนกั๋นนะ ทุกคนมีศักยภาพนะ จะมากจะน้อย เนี่ย คนมีศักยภาพมากมันก็โชคดีใช่หรือเปล่า ไม่ต้องไปฝึกฝนอบรมอะไรมากมาย แต่ถ้าคนมีศักยภาพน้อยเนี่ย นะ ก็ต้องอาศัยการฝึกฝน การอบรมธรรมมากกว่าบุคคลอื่นเนี่ย นี่คือความเป็นจริงที่เราจะต้องเข้าใจ แต่เรา โอ้ย ฉัน ผมเนี่ยมันปึ๊ก มันโง่เหลือเกิน แต่เราไม่ขวนขวายเลยอย่างเงี้ย มันก็ แหม มันก็เป็นอย่างนั้นใช่หรือเปล่า มันก็เป็นอยู่อย่างนั้น แต่ถ้าว่าเรารู้แล้วมันปึ๊กมันเกิน โง่เหลือเกิน ฉลาดน้อยเหลือเกินเนี่ยนะ โอ้ ดิ้นรนขวนขวาย คนอื่นนอนตนเองไม่นอนเนี่ย นะ ศึกษาหาความรู้เนี่ย แบบเนี้ย พัฒนาตัวเองไปสู่ทิศทางที่ดี รู้ว่าตนเองฉลาดน้อย แต่ยังเป็นบุคคลที่ขี้เกียจคร้านเนี่ย พัฒนาไปไม่ได้เนาะ ไปไม่รอดนะติ เนี่ย บางทีเนี่ย เรานี่บางทีก็ยอมแพ้ในโชคชะตาของชีวิต โชคชะตาของชีวิตของเราเนี่ย บางทีมันก็เล่นตลก บางที โอ้ ชีวิตนะ ผมนั่งทบทวนชีวิตนะ มันตลกแท้บางทีอะนะ โชคชะตาเนี่ยมันเล่นตลกกับเรา ฉะนั้นถ้าเราเนี่ยยอมแพ้กับโชคชะตาเนี่ยนะ เราก็จะเป็นบุคคลที่ไม่ได้รับความสำเร็จในชีวิตเนี่ย เป็นฆราวาสก็ไม่สามารถที่จะประสบความสำเร็จในชีวิตได้ เป็นพระก็นะ เป็นพระที่ยากเหลือเกินที่จะประสบความสำเร็จในชีวิตนะ แต่ถ้าเราขวนขวายผลักดันนะ เอาคนที่เขาประสบความสำเร็จมาเป็นแบบอย่าง แล้วเข้าไปศึกษาในจุดเริ่มต้นเนี่ย เราเนี่ยเห็นคนหนึ่งคนได้ประสบความสำเร็จ เช่นหลวงปู่มั่นอย่างเงี้ยเนาะ เอาทางโลก ทางธรรม ทางธรรมก่อน มีไหมหลวงปู่มั่นเนี่ย แบบบอกให้แบบปฏิบัติแบบสบายๆ ว่าไม่มีอะ ท่านทั้งหลาย ผมอ่านดูนะ ประวัติของครูบาอาจารย์ในที่แบบหลายๆ รูปท่านเขียนถึงหลวงปู่มั่นเนี่ย ไปแล้ว ให้รูปนั้นน่ะไปนะ เสียงเสือคำรามน่ะ ไปเลย ไปอยู่ตรงนู้นเลย การที่หลวงปู่มั่นให้ไปเช่นนั้นเนี่ย ท่านไม่ได้ปล่อยนะ ท่านก็ต้องคอยส่งจิตดูนะ คอยคุม พูดง่ายๆ คุมเชิงเสือ แต่ว่าไม่บอกลูกศิษย์เนี่ย มีหลายๆ รูปนะ ผมเจอนะ ถ้าในยุคของเราเป็นยังไง โอ้ย ไม่ไปเลยเนี่ย เสือกัดตาย ไม่ได้บำเพ็ญเพียรภาวนาเนี่ย อยู่ห้องแอร์ก็ปฏิบัติได้ คือคนเราเนี่ย บางทีเนี่ย ปฏิบัติธรรมกรรมฐานเนี่ย บางทีก็เหมือนจะเจอคนเข้าใจ แต่เราก็เจอคนไม่เข้าใจอะนะ เนี่ย หลวงปู่มั่นเนี่ย หลวงตามหาบัวอย่างเนี้ยนะ หลวงตามหาบัวนี่ปฏิบัติเนี่ย โอ้โห เอาแค่ยุคของเรานะ ไม่ต้องย้อนไปถึงในสมัยครั้งพุทธกาลเนี่ย แต่ถ้าย้อนกลับไปในสมัยครั้งพุทธกาลเนี่ยนะ ผู้ที่ปฏิบัติอย่างเข้มข้น เอาเป็นเอาตายเนี่ย ก็มีมากเหลือเกิน แต่ทำไมอะ ถ้าว่าเราย้อนไปถึงในสมัยครั้งพุทธกาลแล้วเนี่ย เขามีให้เราได้อ่านได้ดูมากเหลือเกิน แนวทางปฏิปทาในการปฏิบัตินะ สุขาปฏิปทาเนี่ย ทุกขาปฏิปทาเนี่ย มันมีตรงนั้นก็เป็นเรื่องของบุคคลที่บารมีพร้อมแหละเนาะ นะ มาในยุคนะ ท้ายยุคของเราเนี่ย หลวงปู่มั่นเนี่ย โอ้โห นะ เดินจงกรมนั่งสมาธินะ เดินตาม อยู่ตามบ้านตามป่าตามเขาเนี่ยนะ ให้เสือสอนกรรมฐานอย่างเงี้ยเนาะ หลายๆ รูปลูกศิษย์ของหลวงปู่มั่นเนี่ย ให้เสือสอนกรรมฐาน ให้เสือสอนกรรมฐานอย่างไรเนี่ย ไปอยู่กับเสือเนี่ย เสือคำราม มาดูที่เป็นยังไงอยู่นะ นี่ ให้เสือสอนกรรมฐาน ทีนี้ยุคของเราเนี่ย เหมือนเราจะเจอคนที่เข้าใจในการปฏิบัติ แต่เราก็ไม่เจออย่างแท้จริงเนี่ย อย่างที่ผมเห็นนะ ใครๆ ตนเองบรรลุธรรมเนี่ย ผลสุดท้ายแพ้ภัยตัวเองหมดนะ คือไม่ใช่ของจริงอะเนาะ เนี่ย คือจะเข้ามาหลอกลวง เนี่ย ปฏิบัติธรรมกรรมฐานก็เพื่อจะให้ เนี่ย คนทั้งหลายมาศรัทธาเนี่ย ไม่ได้ปฏิบัติธรรมกรรมฐานเพื่อที่จะออกจากมรรค ออกจากโลภโกรธหลงเนี่ย เนี่ย บางทีการตั้งจิตเราต้องมาดูตัวของเราเองว่า ไอ้การปฏิบัติธรรมกรรมฐานของเราเนี่ย มันเพื่อที่ให้คนอื่นมาศรัทธา หรือว่าเราปฏิบัติเพื่อที่จะเข้าสู่มรรคเข้าสู่ผลนะ เนี่ย เราจะต้องยอมรับและต้องรู้ตรงจุดนี้ด้วยนะ ในการตั้งจิตเนี่ย ที่เคยคุยบ่อยๆ ว่า ไอ้การตั้งจิตของคนเราเนี่ย ถ้าตั้งจิตไว้ถูกไว้ดีมันก็โอเคอะนะ แต่ถ้าตั้งจิตไว้ผิดขึ้นมาเนี่ย การปฏิบัติเรานั่งภาวนาอย่างเงี้ย เนี่ย นั่งภาวนาเพื่อให้คนอื่นมาศรัทธาอย่างเงี้ย นะ พูดดีเพื่อให้คนอื่นมาศรัทธาอย่างเนี้ย ดูมีหลักการต่อหน้าคน แต่เวลาลับหลังคนแล้วช่างไร้ยางอาย ต้องใช้คำนี้เนาะ ต่อหน้าคนดูมีหลักการ โอ้โห คุยกับครูบาอาจารย์ท่านหนึ่งนะ แหม เวลาเทศน์นะ เป็นดังพระอรหันต์ว่านะ แต่เวลากินนะ กินดังชูชกว่างั้นนะ ครูบาอาจารย์ท่านหนึ่งนั่งสนทนากัน ฉะนั้นเราท่านทั้งหลายเนี่ย ต้องย้อนกลับมาดูตัวของเราว่า ไอ้การที่เราเดินจงกรมก็ดี นั่งสมาธิก็ดีเนี่ย หรือว่ามาจาริกธุดงค์ประเทศอินเดียและเนปาลนี่ก็ดีเนี่ย คือเราฝึกฝนอบรมเพื่อที่จะออกจากกองทุกข์อย่างแท้จริงไหม เราถูกจิตนะของเราหลอกนะ เรามาเดินจาริกธุดงค์เนี่ย เพื่อที่จะมีคนศรัทธามากขึ้น คนทั้งหลายจะได้ยกยอ โอ้โห อาจารย์เก่งเหลือเกิน หลวงพี่เก่งเหลือเกิน หลวงน้าเก่งเหลือเกิน หลวงพ่อเก่งเหลือเกิน ครูบาเก่งเหลือเกินเนี่ย นะ เราฝึกปฏิบัตินะ เราต้องการคำชมเป็นคำว่าเก่งเหลือเกินนะ อันนี้เราตั้งจิตไว้ผิด แล้วก็เราจะหลง ที่จิตมันมาเข้ามาหลอกลวงเรานะ มันสำคัญนะ ท่านทั้งหลาย ถ้าเราฝึกปฏิบัติธรรมกรรมฐานเนี่ย นะ ถ้าเราไปหลงตรงจุดนี้ ตั้งจิตไว้ผิดเนี่ย เนี่ย จบข่าวเลยนะ ปฏิบัติธรรมกรรมฐานเราก็ไม่ได้หวังมรรคหวังผลนี่ อาจจะมีนะ มันอาจจะมีจิตลึกๆ อยากจะได้มรรคได้ผลนะ แต่ว่าอีกความชัดเจนคือ อยากให้คนอื่นมาศรัทธา อยากให้คนอื่นมาเคารพเนี่ย ที่ผมเคยคุยว่า ถึงพระบางรูปนะ คุยกับพระเนี่ย โอ้ย แบบจะกินเลือดกินเนื้อ แต่ไปคุยกับญาติโยมเนี่ย โอ้โห หวานหยดย้อยเหมือนกับน้ำผึ้งเดือน 5 2 เดือนเลยนะ เนี่ย แค่เดือนเดียวมันน้อยไป ต้องน้ำผึ้งเดือน 5 2 เดือนเลย บางทีอะนะ เนี่ย คือบางคนนะ คุยกับญาติโยม ผมก็เห็นบางทีเราเนาะ เพราะว่าเราก็ผ่านมาอะไรหลากหลายหลายอย่างนะ คุยกับพระเนี่ย แหม นะ เหมือนกับอาฆาตเคียดแค้น ผูกพยาบาทกันมานับชาติไม่ถ้วนนะ แต่เวลาคุยกับญาติโยมนะ โอ้ย เหมือนกับน้ำผึ้งเดือน 5 2 เดือน ยิ่งถ้าเจอโยมรวยอีกไปใหญ่เลยอย่างเงี้ย เนี่ย นี่ปฏิบัติธรรมกรรมฐานถ้าเป็นเช่นนี้นะครับ มรรคผลนิพพานเนี่ยไม่ต้องพูดถึงนะครับ ไม่ได้หรอกครับ คุณธรรมเบื้องต้นคือสมาธิก็ไม่เกิด ถึงสมาธิเกิดมันก็เป็นสมาธิที่ไม่ใช่สัมมาสมาธิ มันจะเป็นมิจฉาสมาธิ เพราะว่าจิตมันตั้งไว้ผิด ไม่ได้เป็นจิตที่ตั้งไว้ถูกต้อง จิตที่ตั้งไว้ผิดเนี่ย บางทีสมาธิเนี่ยมันก็เกิด แต่ว่ามันเป็นสมาธิที่เป็นมิจฉาทิฏฐิ ไม่ใช่เป็นสัมมาทิฏฐิ คือเราจะต้องเข้าใจ ต้องชัดเจน เราก็ต้องมาเรียบเรียง มารีเสิร์ชจิตของเราใหม่ บางทีเนี่ยเรามาดูแล้ว โอ้ ไอ้เราเนี่ย ปฏิบัติธรรมกรรมฐานเนี่ย ไม่ได้หวังมรรคผลนิพพานอย่างแท้จริงนี่ เราหวังให้คนอื่นมาศรัทธาอย่างเนี้ย นะ หวังให้คนอื่นนะ น้อมลาภสักการะมาให้อย่างเนี้ย นะ เราก็ต้องมาเปลี่ยนจิตของเราใหม่ท่านทั้งหลาย คือบางทีเนี่ยเรามองตัวเอง เรายังไม่ศรัทธา แต่เราอยากจะให้คนอื่นมาศรัทธาในตัวของเรา บางทีเรามองตัวเอง ไม่ศรัทธาเลยอะเนาะ เดินจงกรมก็ไม่ไหว นั่งสมาธิก็ไม่ได้ ตัวเองยังไม่ศรัทธาตัวเอง จะให้คนอื่นมาศรัทธาได้อย่างไร ที่ผมเคยคุยบ่อยๆ นะ ใครจะศรัทธาผมหรือไม่ศรัทธาเนี่ย นั่นมันเรื่องของเขา ส่วนเรื่องของเรา เราคือศรัทธาในการบวชนะ ศรัทธาในการเดินจงกรม ในการนั่งสมาธิเนี่ย เรื่องของคนอื่นเขาจะศรัทธาหรือไม่ศรัทธา มันเป็นเรื่องของเขานะ แล้วเราปฏิบัติของเราไม่ใช่ปฏิบัติเพื่อให้คนอื่นมาศรัทธานะ นะ เรามีปฏิปทาเช่นนี้นะ คนอื่นเขาศรัทธาก็ดีนะ นะ คนอื่นเขาไม่ศรัทธาก็ดีนะ มันดีของเขาอะเนาะ ไม่ใช่ดีของเรา ไอ้ดีของเราคืออะไร เราศรัทธาในการปฏิบัติ เนี่ย เราเห็นเนี่ยบางทีนะ เดินผ่านมานะ เมื่อวานเนี่ย มันก็ได้ข้อคิดเนาะ เดินเดินมา โอ้ ญาติโยมเนี่ยพนมมือสวย พระเนี่ยนะ คือบุคคลที่ไหว้สวยสุดนะ เด็ก ป.1 ครับ บุคคลที่ไหว้ขี้เหร่ที่สุดในโลกคือพระครับ บางทีก็ประสานมือบ้าง บางทีก็ไหว้หำตัวเองบ้างอะนะ ห้อยอยู่ไปที่หำนู่นนะ จะไหว้พระหรือไหว้อะไรไม่รู้ เมื่อก่อนผมก็เป็นนะครับ ช่วงหลังเนี่ยผมจะพยายามจะมีสติกับการไหว้ เพราะว่าคือเรายังทำมือให้ไหว้พุทธเจ้าไม่ได้อย่างแท้จริง มือยังประสานกัน ยังห้อยไหว้หำตัวเอง ยังประสานกันไม่ได้เลย มัน โอ้ ไม่ได้อะ ที่ผมมีเครื่องสลดสังเวชคือไปเปิดดูรูปของตนเองนะ เมื่อก่อนผมก็เป็นครับผม แต่ช่วงหลังเนี่ยผมน้อยมากที่จะเป็นนะ คือห้อยหรือว่าประสานมือกันนะครับ นะ เมื่อก่อนผมก็เป็นนะ แต่วันหนึ่งผมไปเปิดดูรูปเก่าๆ พอเห็นแล้ว โอ้ นี่หรือคนบอกว่านับถือพุทธเจ้า แต่การไหว้นะ ไหว้มือของตนเองเนี่ย บอกว่า โอ้ย ใจครับ ผมไหว้ที่ใจ ไม่เชื่อครับ ไม่เชื่อเด็ดขาด และใครพูดเช่นนี้อะนะ อยู่ที่ใจนะ นะ ไม่เชื่อเด็ดขาด ผมก็เลยตั้งตัวเองว่า ต่อไปเราจะไหว้อยู่พนมมือสวยๆ เวลาที่เรากล่าวคุณของพระรัตนตรัยเนี่ย นะ ผมนะครับ ผมบางทีก็เผลอเหมือนกันนะ จะเผลอมันจะมือจะห้อยลงหำ แล้วก็มีสติ มีสติ เมื่อวานเดินมาเห็นเด็กไหว้สวย เห็นคนอินเดียเนี่ยไหว้สวย ย้อนกลับมาดูพระ โอ้โห ยังบอกว่าเด็กที่ไหว้สวย คนที่ไหว้สวยสุดไม่ใช่พระนะ ที่จริงเนี่ยพระเนี่ยมันต้องไหว้สวยสุดเลยนะ แต่บุคคลที่ไหว้สวยสุดคือเด็ก ป.1 เพราะอะไรอะ ครูก็สอนพนมมือสวยๆ นะ ต้องพนมมืออย่างนี้เนี่ย เด็กมันเนี่ยเพิ่งได้เรียนใหม่ๆ มันก็เลยพนมมือสวยครับ บุคคลที่ไหว้พระขี้เหร่สุดคือพระครับผม เดี๋ยวสังเกตดูเถอะ บางทีนะ ทีแรกก็โยโซ โอ้โห ตั้งอยู่หน้าอกเป็นดอกบัวนะ สวดไปสวดมาเป็นก้างปลาไปแล้ว ประสานมือกันไปแล้วนะ ถักตะกร้อไปแล้วบางทีอะนะ บางทีก็ห้อยอยู่ที่หำนู่นนะนะ ไหว้พระขี้เหร่สุดเลยนะ นะ คือใจของเรามันยังไม่ถึงอย่างแท้จริงอะ นะ โอ้ย ฉันเคารพพุทธเจ้า ปากก็ใครๆ ก็พูดได้นะ ฉันคุณพรรณนาคุณของพุทธเจ้าได้มากที่สุดเลยนะ ใครๆ ก็พูดได้ครับ แต่มือยังไม่สามารถที่จะไปได้นะ เพราะว่ามันเกิดมาจากใจอะนะ ไอ้มือห้อยไปเนี่ย แล้วผมเองก็เลยแบบเห็นรูปเก่าของตัวเองนะ ผมเลยดูเราไม่โออะ ขนาดเรามองดูรูปของตัวเรา ของเราเองแล้วยังไม่โออะ จะกล่าวใหญ่ถึงบุคคลอื่น ตั้งแต่บัดนั้นผมก็สอนตัวเอง บอกตัวเองว่าการที่เราจะไหว้พระพุทธเจ้าต้องไหว้ให้มันสวยๆ เนี่ย เมื่อวานก็เลยเดินเดินมาคุยกับเลศว่า แหม ต่อไปเราต้องจัดคอร์สอบรมการ พนมมือไหว้พระแล้ว มัวแต่จัดคอร์สจะไปนิพพานกั๋นนะ จัดคอร์สจะฝึกโน่น โอ้ย จิตโน่น เจตสิกนิพพานโน่นนะ เรื่องราคะโทสะโมหะ แต่ไหว้พระยังไหว้หำอยู่เลยอะนะ เนี่ย แหม เรามัวจะไปถึงที่นู่น แต่ว่าการพนมมือของเรามันยังแบบสู้เด็ก ไม่วานไม่ไหว้เลย เห็น โอ้โห คนอินเดียไหว้สวยอะ ผ่านมาอีกทีเจอคนแก่ ทีแรกเจอคนแก่ คนแก่ไหว้สวย เดินๆ มาเจอเด็กนะ เด็กว่าสัก 7-8 ขวบเนี่ย ไหว้สวย โอ้โห ย้อนกลับมาดูภาพมัน มโนภาพมันปิ๊งขึ้นมาเห็นพระไหว้นะ โอ้ คนละเรื่องเลย แหม ต่อไปต้องจัดอบรม จัดคอร์สอบรมพนมมืออย่างเดียวนะ จริงๆ สังเกตดูได้ครับผม นะ พระนะ ท่านไปดูได้ นะ ก็ไปดูเถอะ นะ เวลาสวดมนต์ไหว้พระเนี่ย โน่นนะ ไม่ประสานกั๋น ก็ห้อยอยู่ตี้หำโน่นน่ะ สังเกตดูได้นะ สังเกตดูได้เนี่ย ลองสังเกตดู เป๋นอย่างนั้นนะ ตรงนี้เราฝึกกั๋นได้ท่านทั้งหลาย นะ ฝึกกั๋นได้ ผมเองบางทีนี่ผมบอกว่า เมื่อก่อนผมก็อย่างนั้น แต่วันหนึ่งมันเกิดความสลดสังเวชใจว่า เอ๊ะ เราจะไหว้พุทธเจ้า ทำไมเราไม่ตั้งพนมมือดีๆ อะ นะ เราไม่ถึงพร้อม ทำไมเราไม่ถึงพร้อมด้วยกาย ด้วยวาจา ด้วยใจอะ ไหนๆ เรากายของเราเนี่ยมันต้องถึงพร้อมสิ วาจาของเราเปล่งไป ใจของเราก็น้อมไปอะเนี่ย อันนี้เราบอกว่าเราเนี่ยถึงวาจาแล้ว ว่า นะ ถึงกายถึงใจนะ ถือพุทธเจ้าเป๋นสรณะนะ พระธรรมเป๋นสรณะ สังฆะเป๋นสรณะเนี่ย แต่การแสดงทางกายเนี่ยมัน คนนับถือเนี่ย ไหว้แบบนี้หรือไงนะ อันนี้สอนตัวเองนะ เมื่อก่อนนะ ไอ้คนนับถือพุทธเจ้าเนี่ย แหม พยานตนตัวเองนับถือพุทธเจ้าเนี่ย ไอ้คนนับถือเนี่ยไหว้แบบนี้หรือไงนะ ก็เลยมามีแรงผลักดันนะ ฉะนั้นเราท่านทั้งหลายเองเนี่ยนะ ไหว้ไม่สวยมันก็ไปไม่ถึงแน่นอนน่ะนะ ผมสังเกตดูครูบาอาจารย์ตี้เข้าถึงนะ ถึงจริงๆ เนี่ย พนมมือสวยตรง อันนี้เรื่องการฝึกฝน การอบรมนะ การบ่มนิสัยของเรา ย้อนกลับมาเนี่ย ตี้คนอินเดียเนี่ย เรียกว่า คือเขาเลือกนับถือพุทธศาสนา เพราะว่าทางเลือกและทางรอดของเขานะ เพราะว่าบางทีเขาก็ถูกนะ ข่มเหง เขาก็เลยเอา เอ๊ะ แต่บางทีคนจัณฑาลเนี่ย เอา หมดสิทธิ์นะ หมดสิทธิ์ตี้จะนะ เป๋นพราหมณ์ใช่หรือเปล่า นี่เส้นทางเดียวตี้จะทำให้เขานะ มีชีวิตตี้เทียบเท่ากับบุคคลอื่น คือพุทธศาสนานะ เขาก็เลยหันเข้ามานับถือพุทธศาสนา เพื่อเป๋นทางเลือกและทางรอดนะ ของเขาเองนะ เพื่อให้คนทั้งหลายเนี่ยได้แบบนะ รู้ว่าเขามีศาสนาเนี่ย เราก็จะเห็นเนี่ย เดินผ่านมาในช่วงนี้ก็จะมีคนมาปฏิญาณตน มาพูด มาแสดงความเคารพเนี่ย แต่บางทีเนี่ย เราเนี่ยเดินๆ ไปเนี่ย บางทีผู้หญิงเนี่ย เด็กก็ดี ผู้หญิงก็ดี มา บางทีเอามือมาแตะตี้เท้า แล้วก็มาแตะหน้าผากของเขา เขาแสดงความเคารพนะ นะ เมื่อวานเดินๆ มาเจอเด็กนะ ก็แม่ แล้วก็มันมาเป๋นกลุ่ม มันเยอะอะเนาะ ไอ้เด็กคนนั้นมันก็ยกมือนะ ยกมือมาจับมือจะ แหม ชิคเก้นแฮนด์สักหน่อยนึงอะนะ แล้วก็จับหลายคน อีกคนนึงมันล่วงมา มันยื่นมาแล้วปุ๊บ เอ้ย ผู้หญิงนี่หว่า เกือบซะแล้ว เกือบจะจับมือซะแล้วอะนะ คือมันยืนกันหลายคนนะ ดีสติยังทันนะ อ้าว นี่ผู้หญิงเนี่ย ก็เลยยกมือห้ามไป แต่เขาไม่รู้หรอกเนาะ แต่เรารู้เนี่ยนะ บอกว่าไม่รู้ไม่ผิดเนี่ย ใช่ เขาไม่รู้เนี่ย ไอ้เรานี่ตี้รู้อะนะ ยังไงบางทีเนี่ย เราเห็นเขานะ เอามือมาแตะตี้เท้าของเราแล้ว เขามาแตะตี้หน้าผากนะ บ่งบอกถึงความเคารพนะครับ บ่งบอกถึงความเคารพ บางทีเราไม่เข้าใจ เดี๋ยวก็โวยวายอีกอะนะ โวยวายอีก ฉะนั้นก็ฝากไว้นะ ในเรื่องนี้บางทีเรา เดินๆ มากั๋นเนี่ยนะ บางทีเฮาอาจจะหันในเรื่องราวหลายๆ อย่างนะ ก็เป๋นเรื่องศึกษานะ เพราะว่าชาวอินเดียเนี่ย พุทธใหม่เนี่ยเกิดขึ้นมากนะ แต่เขาก็นับถือพุทธแบบฮินดูอะนะ ก็ยังมีก๋านบวงสรวงเหมือนกับตางบ้านเฮาเนี่ย พุทธผีอะนะ พุทธก็ถือ ผีก็มีอะนะ นับถือผีด้วยอย่างเงี้ย ประเพณีมันก็เลยปนๆ กั๋นนะ ของเขาเองก็เหมือนกั๋นนะ ฉะนั้นก็ฝากไว้เนาะ ในช่วงเช้าของวันนี้นะ น่าจะนะ ถึงเวลาเนาะ ตี้เฮาจะได้มาสวดมนต์กั๋น เวลาตี้จะได้มาไหว้พระกั๋น ยังไงช่วงนี้ก็ว่าไงกลุ่มสี่ ฮะ ครบ ไม่มีใครเจ็บใครป่วย ไม่มีใครเป๋นไข้ ไม่สบายกระส่ายกระสับ ตับพิการ อาหารไม่ย่อยเนาะ อาหารย่อยดีอยู่แล้วนะ กลุ่มสาม สนามสองแล้วนะ ตรงนั้นครบ กลุ่มสอง ฮะ ครบเนาะ กลุ่มหนึ่ง ครบแล้วเนาะ แม่ชีหายไปยัง แม่ชีเอ้ย เอาแม่ชีทำไมเหลือสามไปเลยล่ะ อ๋อ สี่ อ๋อ นั่งซ้อนกั๋น เดี๋ยวขาดหนึ่งคน เออ เอาตี้สบายใจ๋แล้วนะ นั่ง เอา นั่งซ้อนกั๋นนะ นั่งคนเดียวระวังนะ หมาป่าดึงไปกิ๋นช่วยไม่ทันนะ หมาป่าดึงไปลากไปไม่นะ หมาป่าเยอะด้วยเนาะ หมาจิ้งจอกนะ เสือก็มีนะ ท่านทั้งหลาย ชะล่าใจนะ เสือบางทีมันออกมาคาบหมูหมากาไก่เขาไปกิ๋นเยอะอยู่เหมือนกั๋นนะ อินเดียเนี่ยมัน ยังไงก็ต้องระมัดระวังนะ เสือก็มีนะ อินเดียเนี่ยมันออกมาล่า ออกมาลากคนไปกิ๋นบ่อยๆ นะ นะ ก็ว่ากั๋นไปเนาะ เดี๋ยวไปจะได้ทำวัตรสวดมนต์กั๋นละนะ ตะเพงจะได้ ใคร ตรงนี้ใครตะเพงเหรอ ครับ ครับผม ครับ ขอกราบขอบพระคุณครูบาอาจารย์ ขอน้อมกราบพระครูธีรธรรมปราโมทย์ พระอาจารย์สมศักดิ์ พระอาจารย์โชคชัยด้วยนะครับ ขอถวายความเคารพแก่ครูบาอาจารย์ทุกๆ รูปที่ได้ให้กับผมมาเป็นผู้นำต้นเสียงครับ พร้อมกันแล้วกราบ กราบ กราบ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ธัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สะกาเรหิ ยะถาระหัง อาโรปิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโตปิ อิเม สะกาเร ทุกขตาปะนาการะภูเต ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะ มะยัง พุทธาภิตุติง กะโรมะเส โย โส ตะถาคะโต อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวา โย อิมัง โลกัง สะเทวะกัง สะมาระกัง สะพรัหมะกัง สะสะมะณะพราหมะณิง ปะจัง สะเทวะมะนุสสัง สะยัง อะภิญญาสัจฉิกัตตวา ปะเวเสสิ โย ธัมมัง เทเสสิ อาทิกัลยาณัง มัชฌะกัลยาณัง ปะริโยสานะกัลยาณัง สัตถัง สัพพยัญชนะ เกวะระปะริปุณณัง ปะริสุทธัง พรหมจริยัง ปะกาเสสิ ตมัง ภะคะวันตัง อะภิปูชะยามิ ตมัง ภะคะวันตัง สิระสา นะมามิ กราบ หันทะ มะยัง ธัมมาภิตุติง กะโรมะเส โย โส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิ ตมัง ธัมมัง อะภิปูชะยามิ ตมัง ธัมมัง สิระสา นะมามิ กราบ หันทะ มะยัง สังฆาภิตุติง กะโรมะเส โย โส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสา ตะมัง สังฆัง อะภิปูชะยามิ ตะมัง สังฆัง สิระสา นะมามิ Handa mayaṃ ratanattayappaṇāmagāthāyo ceva saṃvegaparikittanapāṭhañca bhaṇāma se. Buddho susuddho karuṇāmahaṇṇavo, yoccantasuddhabbarañāṇalocano, lokassa pāpūpakilesaghātako, vandāmi buddhaṃ ahamādarena taṃ. Dhammo padīpo viya tassa satthuno, yo maggapākāmatabhedabhinnako, lokuttaro yo ca tadatthadīpano, vandāmi dhammaṃ ahamādarena taṃ. Saṅgho sukhettābhyatikhettasaññito, yo diṭṭhasanto sugatānubodhako, lolappahīno ariyo sumedhaso, vandāmi saṅghaṃ ahamādarena taṃ. Iccevamekantabhipūjaneyyakaṃ, yaṃ mayā yaṃ mama sabbupaddavā, mā hontu ve tassa pabhāvasiddhiyā. Ittha tathāgato loke uppanno arahaṃ sammāsambuddho, dhammo ca desito niyyāniko upasamiko parinibbāniko sambodhagāmī sugatappavedito. Mayantaṃ dhammaṃ sutavā evaṃ jānāma, jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā, seyyathīdaṃ, rūpūpādānakkhandho, vedanūpādānakkhandho, saññūpādānakkhandho, saṅkhārūpādānakkhandho, viññāṇūpādānakkhandho, yesaṃ pariññāya dhāramāno so bhagavā, evaṃ bahulaṃ sāvake vineti. Evaṃ bhāgā ca panassa bhagavato sāvakesu anusāsanī bahulā pavattati. Rūpaṃ aniccaṃ, vedanā aniccā, saṅkhārā aniccā, viññāṇaṃ aniccaṃ. Rūpaṃ anattā, vedanā anattā, saññā anattā, saṅkhārā anattā, viññāṇaṃ anattā. Sabbe saṅkhārā aniccā, sabbe dhammā anattāti. Te mayaṃ otiṇṇāmha jātiyā jarāmaraṇena sokehi paridevehi dukkhehi domanassehi upāyāsehi. Dukkhotiṇṇā dukkhaparetā appeva nāmimassa kevalassa antakiriyā paññāyethāti. Ciraparinibbutampi taṃ bhagavantaṃ uddissa arahantaṃ sammāsambuddhaṃ saddhā agārasmā anagāriyaṃ pabbajitā. Bhikkhūnaṃ sikkhāsā sīlasamāpannā. ตัง โน พรัหมจริยัง อิมัสสะ เกวะลัสสะ ทุกขัง ขันธัสสะ อันตกิริยายะ สังวัตตุติ หันทะ มะยัง ตัง กณิกะปัจจเวกขณปทัง ภณามะเส ปะฏิสังขา โยนิโส จีวะรัง ปะฏิเสวามิ ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ตังสะมะกัสสะ วาตาตัปปะสิริงสะปะสัม ยาวะเทวะ หิริโกปินะปะฏิจาทะนะทัง ปะฏิสังขา โยนิโส ปิณฑะปาตัง ปะฏิเสวามิ เนวะ ทวายะ นะ มะทายะ นะ มันทนายะ นะ วิภูสนายะ ยาวะเทวะ อิมัสสะ กายัสสะ ฐิติยา ยาปนายะ วิหิงสุปะรัตติยา พรัหมจริยานุคคหายะ อิติ ปุราณัญจะ เวทะนัง ปะฏิหังคะมิ นะวัญจะ เวทะนัง นะ อุปาเทสามิ ญาตรา จะ เม ภวิสสะติ อะนะวัชชะตา จะ ผาสุวิหาโร จาติ ปะฏิสังขา โยนิโส เสนาสะนัง ปะฏิเสวามิ ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ตังสะมะกัสสะ วาตาตัปปะสิริงสะปะสัมผัสสานัง ปะฏิฆาตายะ ยาวะเทวะ หิ ปุริสยวิโนทะนัง ปะฏิสัลลานารามาทัง ปะฏิสังขา โยนิโส คิลานะปัจจยะเภสัชชะปะริกขา เทวะ อุปปันนานัง เวยยาปาทิกานัง เวทะนานัง ปะฏิฆาตายะ อัพยาปัชชะปะระมัตตายาติ เปิดเป๋นหน้า 63 นะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัม ตัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง มิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจจะ สักโก อุชุจะ สุหุชุจะ สุวัจโจ ติมานี สันตุสสะโกจะ สุภะโรจะ อัปปะจิตโจจะ สัลลหุกะวุตติ สันตินทริโยจะ นิปปะโกจะ อัปปะคัปโภ กุเรสุ อนะนุขิปโต นะจะ ขุทัง สะมาจะเร กิญจิ เยนะ วิญญู ยุง สุขิโน วา เขมิโน โหตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตา ติตะสา วา ถาวรา วา อะนะวะเสสา ภาวา เย มะหันตา วา มัชฌิมา รัสสะกา อะนุกะทูรา ทิฏฐา วา เย จะ อะทิฏฐา เย จะ ทูเร วะสันติ อะวิทูเร ปะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะปะโรปะรัง นิกุปเพทะ นาติมัญเญทะ กัตถะจินัง ยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญัสสะ ทุกขะมิจเฉยะ มาตา ยะถานิยัง ตัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อะเวรัง อะสะปัตตัง ติฏฐัญจะรัง นิสินโน วา สะยาโน วา ยาวะตัสสะ วิคะตะมิทโธ เอตัง สะติง อะธิฏฐ พรหมะเมตัง วิหารัง อิธะมาหุ ทิฏฐิญจะ อะนุปะคัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วิเนยยะ เขทัง นะหิ จาตุ กัพพะเสยยัง ปุนะเรตีติ เปิดเป๋นหน้า 93 เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย จะวัคคีเย ภิกขุ อามันเตสิ รูปัง ภิกขะเว อะนัตตา รูปัญจะ หิทัง ภิกขะเว อัตตา อะภะวิสสะ นะยิทัง ปัง อาพาทายะ สังวัตเตยยะ ลัพเพ จะ จะ รูเป เอวัง เม รูปัง ปัง มา อะโหสีติ ยัสมา จะ โข ภิกขะเว รูปัง อะนัตตา ตัสมา รูปัง ปาทายะ สังวัตตติ นะจะ ลัพภะติ เอวัง เม รูปัง โหตุ เอวัง เม รูปัง มา อะโหสีติ เวทนา อะนัตตา เวทนา จะ หิทัง ภิกขะเว อัตตา อะภะวิสสะ นะยิทัง เวทนา ปาทายะ สังวัตเตยยะ ลัพเพ จะ เวทนายะ เอวัง เม เอวัง เม เวทนา มา อะโหสีติ ยัสมา จะ โข ภิกขะเว เวทนา ตา ตัสมา เวทนา อาพาทายะ สังวัตตติ นะจะ ลัพภะติ เวทนายะ เอวัง เม ทนา มา อะโหสีติ สัญญา อะนัตตา สัญญา จะ หิทัง ภิกขะเว Visanayitaṃ saññā ābādhāya saṃvatteyya, labbhetha ca saññāya, evaṃ me saññā hotu, evaṃ me saññā mā ahosīti. Tasmā ca kho bhikkhave saññā anattā, tasmā saññā ābādhāya saṃvattati, na ca labbhati saññāya, evaṃ me sīti. Saṅkhārā anattā, saṅkhārā ca hidaṃ bhikkhave attā abhavissaṃsu, na hidaṃ saṅkhārā ābādhāya saṃvatteyyuṃ, labbhetha ca saṅkhāresu, evaṃ me saṅkhārā hontu, evaṃ me Tasmā ca kho bhikkhave saṅkhārā anattā, tasmā saṅkhārā ābādhāya saṃvattanti, na ca labbhati saṅkhāresu, evaṃ me tu, evaṃ me saṅkhārā mā ahesunti. Viññāṇaṃ anattā, viññāṇañca hidaṃ bhikkhave attā abhavissa, viññāṇaṃ ābādhāya saṃvatteyya, labbhetha ca viññāṇe, evaṃ me tu, evaṃ me viññāṇaṃ mā ahosīti. Yasmā ca kho bhikkhave viññāṇaṃ ñāṇaṃ ābādhāya saṃvattati, na ca labbhati viññāṇe, evaṃ me naṃ hotu, evaṃ me viññāṇaṃ mā ahosīti. Taṃ kiṃ maññatha bhikkhave rūpaṃ niccaṃ vā aniccaṃ vāti. Aniccaṃ bhante. Yampana niccaṃ dukkhaṃ vā taṃ sukhaṃ vāti. Dukkhaṃ bhante. Yampana niccaṃ dukkhaṃ vipariṇāmadhammaṃ nupassituṃ, etaṃ mama, esohamasmi, eso me attāti. No hetaṃ bhante. Taṃ kiṃ maññatha bhikkhave vedanā niccā vā aniccā vāti. Aniccā bhante. Yampana niccaṃ dukkhaṃ vā taṃ sukhaṃ vāti. Dukkhaṃ bhante. Yampana niccaṃ dukkhaṃ vipariṇāmadhammaṃ mama, esohamasmi, eso me attāti. No hetaṃ bhante. Taṃ kiṃ maññatha bhikkhave saññā niccā vā aniccā. Aniccā bhante. Yampana niccaṃ dukkhaṃ vā taṃ sukhaṃ vāti. Dukkhaṃ bhante. Yampana niccaṃ dukkhaṃ vipariṇāmadhammaṃ sohamasmi, eso me attāti. No hetaṃ bhante. Taṃ kiṃ maññatha bhikkhave saṅkhārā niccā vā aniccā vāti. Aniccā bhante. Dukkhaṃ vā taṃ sukhaṃ vāti. Dukkhaṃ bhante. Yampana niccaṃ dukkhaṃ vipariṇāmadhammaṃ kallaṃ nu taṃ samanupassituṃ, etaṃ mama, esohamasmi, eso me attāti. No hetaṃ bhante. Taṃ kiṃ maññatha bhikkhave viññāṇaṃ niccaṃ vā aniccaṃ vāti. Aniccaṃ bhante. Bhante. Yampana niccaṃ dukkhaṃ vipariṇāmadhammaṃ kallaṃ nu taṃ samanupassituṃ, etaṃ mama, esohamasmi, eso attāti. No hetaṃ bhante. Tasmā hi ยังกิญจิ รูปัง อตีตานาคตปัจจุปันนา อัจฉัตตัง วา พหิทธา วา โอฬาริกัง วา สุขุมัง วา หีนัง วา ปณีตัง วา วา สัพพัง รูปัง เนตัง มะมะ เนโสหะมัสมิ นะ โส อัตตาติ เอวะเมตัง ยถาภูตัง สัมมัปปัญญายะ ทัฏฐัพพัง ยา กาจิ เวทนา อตีตานาคตปัจจุปันนา ตา วา โอฬาริกา วา สุขุมา วา หีนา วา ปณีตา วา ยา ทูเร สันติเก วา สัพพา เวทนา เนตัง มะมะ ติ เอวะเมตัง ยถาภูตัง สัมมัปปัญญายะ ทัฏฐัพพัง ยา กาจิ สัญญา อตีตานาคตปัจจุปันนา อัจฉัตตา วา พหิทธา วา สุขุมา วา หีนา วา ปณีตา วา เย สันติเก วา สัพพา สัญญา เนตัง มะมะ เนโสหะมัสมิ นะ เมโส อัตตาติ เอวะเมตัง ปัญญายะ ทัฏฐัพพัง เย เกจิ สังขารา อตีตานาคตปัจจุปันนา อัจฉัตตา วา พหิท โอฬาริกา วา สุขุมา วา หีนา วา ปณีตา วา เย ทูเร สันติเก วา สัพเพ สังขารา เนตัง วะเมตัง ยถาภูตัง สัมมัปปัญญายะ ทัฏฐัพพัง ยังกิญจิ วิญญาณัง อตีตานาคตปัจจุปันนัง อัจฉัตตัง วา พหิทธา วา โอฬาริกัง วา ปณีตัง วา ยันทูเร สันติเก วา สัพพัง วิญญาณัง เนตัง มะมะ เนโสหะมัสมิ โส อัตตาติ เอวะเมตัง ยถาภูตัง สัมมัปปัญญายะ ทัฏฐัพพัง เอวัง ปัสสัง ภิกขะเว สุตวา อริยสาวโก รูปัสมิง ตนายะปิ นิพพินทติ สัญญายะปิ นิพพินทติ สังขาเรสุปิ นิพพินทติ วิญญาณัสมิงปิ นิพพินทติ นิพพินทัง วิราชติ วิราคา วิโมจติ วิมุตตัสมิง วิมุตตมีติ ญาณัง นาชาติ วุสิตัง พรหมจริยัง กตัง กรณียัง นาปรัง อิฏฐัตตายาติ ปชานาตีติ อิธมโวจะ ภควา จวัคคียา ภิกขุ ภควโต ภาสิตัง อภินันทุง อิมัสมิญจะ ปนเวยยากรณัสมิง กัญญมาเน ปัญจวัคคียานัง ภิกขูนัง อนุปาทายะ เวหิ วิมุจจิงสุติ เปิดเป๋นหน้า 31 เอวเม สุตัง เอกัง สมยัง ภควา ติยัง วิหรติ เจตวเน อนาถปิณฑิกัสสะ อาราเม ตัตระโข ภควา ภิกขุ อามันเตสิ ภิกขโวติ ภทัน โสสุง ภควา เอตทโวจะ เมตตายะ ภิกขเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พหุลี ยะ ญาณีกตายะ วัตถุกตายะ อนุฏฐิตายะ ปริจิตตายะ สุสมารัตถายะ เอกาทสา กะตะเม เอกาทัสสะ สุขัง สุปะติสุขัง ปะติภุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา ตุวะทัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อะปะติวิชชันโต พรหมะโลกูปะโค โหติ เม อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจิตตายะ สุสมาราธายะ อิเม เอกาทะสา คาติ อิทัมมะโวจะ ภะคะวา อัตตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ หันตะมะยัง ปะฏิฏฐานะคาถาโย ปะนามาเส ยา เทวะตา สันติ วิหารวาสินี ธูเป คะเร โพธิคะเร ตะหิง ตะหิง ตา ธัมมะทาเนนะ ภะวันตุ ปูชิตา โสตถิง กะโรนเตถะ วิหารมันทะเล เถรา จะ มัชฌา นะวะกา จะ ภิกขะโว สารามิกา ทานะปะติ อุปาสกา คามา จะ เทสา นิคมา จะ อิสสะรา สัปปานะภูตา สุขิตา ภะวันตุ เต ตะสัมภะวา สังเสทะชาตา อัตถะโวปะปาติกา นิยยานิกัง ธัมมะวะรัง ปะฏิจจะเต สัพเพปิ ทุกขัสสะ กะโรนตุ สังสะยัง ฐาตุ จิรัง สะตัง ธัมโม ธัมมัสสะรา จะ ปุคคะลา สังโฆ โหตุ สะมัคโค วะ อัตถายะ จะ หิตายะ จะ อัมเห รักขันตุ สัทธัมโม สัพเพปิ ธัมมะจาริโน วุตติง สัมปาปุเนยยามะ ธัมเม อะริยัปปะเวทิเต ปะสันนา โหนตุ สัพเพปิ ปาณิโน พุทธสาสะเน สัมมาธารัง ปะเวชันโต กาเล เทโว ปะวัสสะตุ วุฑฒิภาวายะ สัตตานัง สะมิทธัง เนตุ เมทะนิง มาตา ปิตา จะ อัตตะราชัง นิจจัง รักขันติ ปุตตะกัง เอวัง ธัมเมนะ ราชาโน ปะชา รักขันตุ สัพพะทา อาราธนากรรมฐานนะครับ พุทธาราธนานัง ธัมมาราธนานัง สังฆาราธนานัง อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ พุทโธ เม นาโถ ธัมโม เม พุทธบูชา ธัมมบูชา สังฆบูชา นิพพานปัจจโย โหตุ ข้าพเจ้าทั้งหลาย ขออาราธนา คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ อันหาประมาณมิได้ มาเป็นที่พึ่ง ที่ระลึกถึง จงช่วยอภิบาลรักษา กายวาจาใจ ของข้าพเจ้าทั้งหลาย ให้ตั้งมั่นอยู่ด้วยธรรม เจริญไปด้วยธรรม พร้อมทั้งให้เจริญด้วยสติปัญญาญาณ เข้าถึงธรรม อันเป็นเครื่องพ้นทุกข์ ให้ถึงซึ่งสันติสุข เป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน โดยไพบูลย์ทุกประการ และจงยังประโยชน์ให้เถิงพร้อมทั้งส่วนตน บุคคลอื่น ชีวิตอื่น อันเป๋นเปื้อนทุกข์เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น ตลอดกาลนานเทอญ สาธุ เนี่ย วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ ก๋านเตือนตั๋วเองเป๋นสิ่งตี้ดี ก๋านถูกคนอื่นเตือนนะ ก็เป๋นสิ่งตี้ดีนะ เตือนตั๋วเองเป๋นสิ่งตี้ดี ถูกคนอื่นเตือนเนี่ย ถือว่าเป๋นความโชคดีเลยนะ เรามาฝึกฝนอบรมเจริญจิตตภาวนากั๋นในช่วงภาคเช้าของวันนี้นะ เรานั่งภาวนากั๋น นั่งดูลมหายใจ๋นะ ดูลมหายใจ๋เข้า ดูลมหายใจ๋ออกนะ สั้นก็ฮู้ ยาวก็ฮู้ ลมดับไปก็ฮู้ มันจะสั้น มันจะยาว มันจะดับ นั่นมันเรื่องของลม แต่เรื่องของเรา เราต้องมีสติ มีสัมปชัญญะนะ ผมเองนั่งดูลมหายใจ๋ บางทีมันก็ยาว บางทีมันก็สั้นนะ บางทีมันก็แผ่วเบา แล้วก็ดับลง ผมจึงชอบใจ๋อานาปานสติกรรมฐานเนี่ย ดูลมหายใจ๋เข้าออก มีสติเนี่ยแนบแน่นควบคู่ไปนะ แรกๆ มันก็จะลำบากนิดนึง ก็จะยากนิดนึง ตี้จะให้สติของเราแนบแน่นนะ ควบคู่อยู่กับลมหายใจ๋อยู่ตลอดเวลา แต่ทุกสิ่งทุกอย่างนั้นสามารถฝึกฝน เมื่อฝึกฝนบ่อยๆ ก็เกิดความชำนาญ ก๋านเจริญธรรมกรรมฐานเองก็เหมือนกั๋น เพียงแต่เราเนี่ยมีสติสัมปชัญญะอยู่กับลมหายใจ๋เนี่ย ความง่วงเหงาหาวนอนก็หายไป ไม่เกิดหรอกท่านทั้งหลาย ถึงแม้ว่าเกิดมันก็จะหายไป อย่างตี้บางทีเราเนี่ยนั่งภาวนาแล้วหลับนะ เพราะจิตของเรามันขาดสติ มันไม่มีเครื่องยึด เครื่องติด เครื่องเกาะ มันเลยทำให้เราเนี่ยหลับ คือพูดง่ายๆ ว่า จิตมันว่าง แต่ว่างแบบโมหะ ในขณะตี้เรานั่งบำเพ็ญเพียรภาวนาเนี่ยนะ ขาดสตินะ จิตมันไม่มีงานทำ มันว่าง แต่ไอ้ความว่างตรงเนี้ย มันว่างแบบโมหะ ไม่ก่อให้เกิดปัญญานะ แต่ละเมื่อเราฝึกฝนอบรมไปเนี่ย ไปพบจิตว่างเหมือนกั๋นเนี่ยนะ ว่างตี้เกิดจากสติสัมปชัญญะและสมาธินะ ว่างตรงจุดนี้นะ ก็จะก่อให้เกิดอริยมรรคอริยผล ฉะนั้นคำว่าว่างเนี่ย เราต้องเข้าใจ๋ว่ามันมีบริบทมาจากสิ่งใด ตี้เราหลับนะ ก็เพราะจิตของเราว่างนะ ท่านทั้งหลายนะ จิตของเราว่าง แต่มันว่างแล้วมันขาดสติ ขาดสัมปชัญญะ บางคนบางท่านเนี่ย คือพูดง่ายๆ ว่าสติมันอ่อน สัมปชัญญะมันอ่อน ก็เลยต้องอาศัยคำวงบริกรรม แต่บางคนบางท่านเนี่ยสติดี สัมปชัญญะดี ก็ไม่ต้องอาศัยคำวงบริกรรมก็ได้ เนี่ย เพียงแต่เรามีสติ มีสัมปชัญญะอยู่กับลมหายใจเข้าออกของเราเนี่ย นะ แบบนี้ความง่วงเหงาหาวนอนก็ไม่สามารถที่จะมีอิทธิพล มีกำลัง ถ้าเรานั่งไป แรกๆ เราก็ดูลมหายใจเข้าออก เผลอแป๊บเดียวเนี่ย จิตมันมีช่องว่าง ถูกความง่วงเหงาหาวนอนก็ครอบงำ คราวนี้จิตมันจะไม่เอาอะไรละ มันจะไม่กำหนดละ ตรงนี้เองจิตมันก็ว่างเหมือนกันนะ แต่ว่ามันว่างแล้วมันก่อให้เกิดโมหะ เกิดความหลง คือมีมากเหลือเกินที่ว่ามาติดอยู่ตรงจุดนี้นะ เนี่ย เมื่อติดตรงจุดนี้เนี่ย ยากเหลือเกินที่จะแก้นะ แต่ก็ไม่ใช่ว่าแก้ไม่ได้ แต่มันยากนะ สังเกตดูว่าคนนั่งสมาธิแล้วหลับก็จะหลับอยู่อย่างนั้นนะ นะ อันนี้ถูกโมหะเขาครอบงำอย่าง 100% เลยนะ คนที่ถูกโมหะเขาครอบงำเนี่ยยากนะ ดูเหมือนไม่มีอันตราย แต่ว่าแก้ยากที่สุดเลย ไม่เหมือนโทสะ โทสะนี่มีอันตรายแต่แก้ง่ายนะ โมหะเนี่ยมันไม่มีอันตรายกับบุคคลอื่น แต่มันทำร้ายตัวของเราเองเนี่ย มันแก้ยากมากเลยนะ ไอ้โมหะเนี่ย นะ ส่วนโทสะเนี่ย โทสะนี่มันอันตราย แต่มันแก้ง่ายนะ โทสะนี่แก้ง่ายนะ แต่โมหะนี่ โอ้โห ดูสังเกตดูเถอะ นั่งสมาธิเมื่อไรก็หลับ นั่งสมาธิเมื่อไรก็หลับเนี่ย โมหะ แล้วน่ากลัวนะ คนหนึ่งคนใดก็ตามเนี่ย ใครก็ตามนะ นั่งสมาธิแล้วก็หลับเนี่ย โมหะนะ เขาครอบงำอย่างเต็ม 100% เลย แก้ยากนะ ที่ผมเคยคุยว่าจิตของเรามันคุ้นเคย มันคุ้นเคยกับการหลับไหล มันก็จะไปอยู่อย่างนั้นแหละ นั่งปุ๊บหลับปั๊บ จิตมันไม่มีงานทำ เนี่ย บุคคลที่มีไอ้โมหะเขาครอบงำเนี่ย ธรรมวิจยะต้องเกิดขึ้นแล้วนะ คราวนี้บุคคลที่ถูกโมหะเขาครอบงำเนี่ย ไอ้ธรรมวิจยะเนี่ยมันไม่ค่อยไปนะ เพราะว่าอะไร เพราะว่ามันขี้เกียจนะ พูดง่ายๆ ว่าจิตมันขี้เกียจ มันไม่อยากจะไป เหมือนกับคนที่แบบ ฉันได้พักแล้วอะ ฉันจำเป็นจะต้องเดินไปทำไมอะ เนี่ย ฉันพอใจตรงจุดเนี้ย ฉันไม่อยากจะไปไหนแล้ว ประมาณนั้นน่ะ ฉะนั้นบุคคลที่ถูกโมหะเขาครอบงำเนี่ย นั่งภาวนาแล้วก็หลับ นั่งภาวนาแล้วก็หลับเนี่ย นะ ธรรมวิจยะต้องเข้ามา ถ้าไม่มีธรรมวิจยะเข้ามานะ ชาตินี้คุณก็จะนั่งหลับอยู่อย่างนั้นนะ ในคนนั่งหลับก็จะหลงตัวเองอะนะ หลง เพราะมันถูกโมหะเขาครอบงำ มันก็จะหลงไป นะ ผมเคยเจอครูบาอาจารย์ท่านหนึ่ง เคยรู้จักมานาน ตั้งแต่เราบวชใหม่ๆ นะ จวบจนวันนี้เนี่ย พอนั่งปุ๊บท่านหลับปั๊บเลย ตั้งแต่ 40-50 พรรษาแล้วนะ ในตอนที่เจอท่านใหม่ๆ ก็ 20 ท่านก็ 20 พรรษากว่าๆ นะ ในเราก็บวชใหม่ ผมเห็นว่าท่านนั่งปุ๊บหลับปั๊บเลย นั่งปุ๊บคอหักปั๊บเลย ได้คุยธรรมะได้นะ คุยเรื่องสติสัมปชัญญะอยู่นะ แต่นั่งปุ๊บหลับปั๊บเลย เนี่ย ไม่ได้เจอท่านนาน ช่วงหลังก็ยังเจออยู่นะ ท่านก็ยังไม่หาย นะ พอท่านนั่งปุ๊บหลับปั๊บเลย มันจะแก้ยากนะ เราต้องอาศัยธรรมวิทยะ คือให้จิตของเรามีงานทำ นะ เมื่อจิตของเรามีงานทำเนี่ย มันจะไม่หลับ ถามว่าง่วงไหม บางทีง่วงครับผม บางทีพิจารณาไปก็ตัน ไปต่อไม่ได้เนี่ย นะ เราก็เริ่มต้นใหม่ มันต้องทำอย่างนี้ อย่าให้จิตมันว่างนะ ต้องให้จิตของเรามีงานทำ และไอ้จิต งานของจิตนี้มันต้องประกอบไปด้วยธรรมนะ อย่างที่ผมเคยคุย ผมจำได้ว่ามีพระรุ่นพี่อยู่ท่านหนึ่ง ว่าตอนเช้าๆ เนี่ยว่าชอบนั่งหลับ เขาก็บอก ว่าผมก็มีอุบายว่าให้นึกถึงเรื่องของการเสพกาม ว่างั้นนะ อันนี้ก็หางานให้จิตทำ แต่ว่างานตรงจุดเนี้ยมันยิ่งมีโทษร้ายแรงนะ เจอโมหะเขาครอบงำยังไม่พอเนาะ ยังไปเจอราคะเขาครอบงำอีก การที่เราจะพิจารณาในสิ่งหนึ่งสิ่งใด ยกขึ้นเป็นธรรมวิทยะเนี่ย ต้องประกอบไปด้วยธรรม และธรรมนั้นจะต้องเป็นธรรมที่จะนำพาให้เราออกจากวัฏฏะ เราธรรมวิทยะเรื่องของบุญ เราจะไปทำบุญตรงไหน ตรงนี้ก็ธรรมวิทยะเหมือนกัน แต่ว่าธรรมวิทยะตรงจุดเนี้ยมันเป็นเครื่องผูกให้เราอยู่ในวัฏฏะ ในบางทีคนเราหางานให้จิตทำเนี่ย จิตของเรามีงานทำ แต่ว่ามันเป็นเครื่องผูกให้เราอยู่ในวัฏฏะ ถามว่าดีไหม มันก็ดีกว่าไปคิดฟุ้งซ่านปรุงแต่ง แต่ว่าไอ้เราฝึกฝนอบรมเพื่ออะไร เพื่อที่จะออกจากวัฏฏะ ออกจากกองทุกข์ แล้วธรรมอันใดล่ะที่จะเป็นเครื่องนำพาให้เราออกจากวัฏฏะ เราก็ต้องยกธรรมข้อนั้นมาพิจารณา การที่เราจะหางานให้จิตทำเนี่ยมัน นะ เราจะต้องรู้และเข้าใจด้วยนะ ว่าธรรมนั้นเป็นเครื่องผูกให้เราติดอยู่ในวัฏฏะ ว่าธรรมนั้นไปประกอบไปด้วยโทสะ ราคะ หรือโมหะ บางทีจิตของเรามีงานทำเนี่ย มันก็ประกอบไปด้วยโทสะ โมหะ โลภะ ราคะ อย่างจิตของเรามีงานทำบางครั้งเนี่ย มันเป็นกุศลจริง แต่ว่ากุศลนั้นเป็นเครื่องผูกให้เราติดอยู่ในวัฏฏะ อันนี้ดีขึ้นมา ดีกว่าเราไปมีโทสะ โลภะ โมหะ ราคะ แต่ถ้าให้ดีถึงที่สุดเนี่ย งานของจิตนะ ที่เราจะใช้ธรรมวิทยะเข้ามาเนี่ย ธรรมนั้นจะต้องเป็นเครื่องนำพาเราออกจากวัฏฏะ มีมากเหลือเกิน ทีนี้ธรรมอันใดล่ะที่จะเป็นเครื่องนำพาเราออกจากวัฏฏะ คือในตัวของเราเองนะ เราได้ศึกษาในสิ่งใด มีสัญญาในสิ่งใด บางคนก็ อ้าว นะ สอดส่องไป ในเรื่องของอสุภกรรมฐานเนี่ย พิจารณาวนอยู่อย่างนั้น ย้ำอยู่ให้จิตของเรามีงานทำ เนี่ย ลอกเนื้อหนังมังสา ตับไตไส้พุง เส้นเอ็นเล็ก เส้นเอ็นใหญ่ เส้นผม เนี่ย บางทีเราเนี่ย จิตของเรามีงานทำ เมื่อจิตของเรามีงานทำเช่นนี้เนี่ย โมหะ ไอ้ความง่วงเหงาหาวนอนมันไม่มา มันเข้ามาแทรกไม่ได้ จิตมันไม่มีช่องว่าง พูดง่ายๆ ว่า มันไม่มีช่องว่างให้กับความง่วงเหงาหาวนอน เพราะจิตของเราเนี่ยเอาไปอยู่กับเนื้อหนังมังสาตับไตไส้พุง เส้นเอ็นเล็กเส้นเอ็นใหญ่ เอามันไปอยู่อย่างนั้น มันสอดส่อง มันพิจารณา ท่านทั้งหลายลองสังเกตดู เวลาที่เรานั่งบำเพ็ญเพียรภาวนาเนี่ย มันนั่งปุ๊บหลับปั๊บเนี่ย บางทีมันก็กำหนดไปได้ 5 ครั้ง 10 ครั้งก็หลับแล้ว นั้นจิตของเราก็จะเป็นอย่างนั้นตลอด นั่งไปนั่งมามันก็ชำนาญในการหลับ ทีนี้นั่งไปนั่งมาชำนาญในการหลับเนี่ย มันไม่ได้ประโยชน์ ไม่ได้ประโยชน์ยังไม่พอนะ ยังจะนำพาให้เราตกนรกอีก เพราะอะไร จิตมันถูกโมหะก็ครอบงำอะ นะ จิตของบุคคลใดก็ตามเนี่ย มันคุ้นเคย มันหลงใหล มันถูก นะ กิเลสตัวใดเนี่ยเขาครอบงำ เช่นโมหะ โลภะ โทสะ ตัวใดตัวหนึ่งมันก็นำพาให้เราไปสู่อบาย ทุคติ เปรต อสุรกายเนี่ย แต่เรานั่งภาวนา เราถูกโมหะเขาครอบงำอย่างเนี้ย มันจะไปสวรรค์ได้อย่างไร ไปสวรรค์ยังไม่ได้นะ ยังตัดมรรคผลนิพพานอีกอย่างเนี้ย ฉันนั่งหลับ ฉันไม่ได้ไปทำอันตรายบุคคลอื่น ถูกต้อง แต่ว่าเรากำลังทำร้ายจิตของเราเอง ทำลายภพชาติไม่ได้ นั้นจุดเริ่มต้นแห่งการฝึกฝนอบรมเนี่ย มันต้องมาฟาดฟัน มันต้องมาต่อสู้อะนะ คนที่มีโทสะเนี่ย คนที่มีโทสะเนี่ยไม่ค่อยหลับ นั่งสมาธิไม่ค่อยหลับหรอก นั่งตัวตรงนะ ไอ้คนที่มีโทสะเนี่ย พวกโทสะเนี่ยนั่งสมาธิไม่ค่อยหลับ พวกโทสะจะนั่งสมาธิตัวตรง นั่งนี่ตัวตรง ถ้าดูแต่ภายนอกเนี่ย โอ้โห บุคคลนี้ฝึกจิตดี ถ้าอ่านเฉพาะภายนอกนะ ถ้าไม่ได้อ่านถึงภายในเนี่ยนะ พวกโทสะเนี่ย นั่งสมาธิตัวตรงดี ตัวตรง แต่จิตไม่สงบหรอก ไฟแห่งโทสะนี่มันจะเร่าร้อน ยิ่งถ้าว่าไปคิดเคียดแค้นอะไรใครสักคนหนึ่งเนี่ย มันนั่งในตัวตรง แต่ใจเนี่ยมันรุ่มร้อนด้วยโทสะ คนนั่งตัวตรงเนี่ย แล้วถูกไฟโทสะกำลังเผาเนี่ย มันจะมีลักษณะอยู่ ท่านทั้งหลาย อย่างที่ผู้พูดบอกว่า ถ้าเราอ่านเฉพาะภายนอกเนี่ย มันน่าศรัทธา ลองสังเกตดูได้บางทีนะ บางทีเราเนี่ยนั่งตัวตรง แต่จิตเนี่ยมันแบบ โอ้โห เคียดแค้น ผูกพยาบาท อาฆาต จองเวรจองกรรม ตัวตรงนะ ตัวนี่ตรง นิ่ง แต่ใจเนี่ยมันเร่าร้อน พวกโทสะ คนที่โทสะเนี่ย นั่งไม่ค่อยหลับหรอก นอกจากไอ้ร่างกายมันอ่อนเพลียจริงๆ อะ อันนี้หลับอยู่ อันนี้ต้องยกไว้ แต่ถ้าเป็นแบบเหตุการณ์ปกติ พวกโทสะนั่งไม่หลับ ไม่ค่อยหลับ นั่งตัวตรงพวกเนี้ยนะ นั่งตัวตรง แต่ใจเนี่ยมันถูกไฟแห่งโทสะเขาครอบงำ มันเผาไหม้ เมื่อเรารู้ว่าจิตของเรามันมีโทสะนะ ถูกไฟแห่งโทสะไหม้ในจิตในใจของเรานะ ณ เวลานั้นธรรมเนี่ย นะ ธรรมที่ทำให้เราเนี่ยเร่าร้อน มันเป็นอกุศลธรรม มันเป็นธรรมที่เป็นเครื่องนำพาให้เราไปสู่อบาย คราวนี้เราต้องรู้จักการเปลี่ยนจิตที่ผมบอกเคยคุยว่า การพลิกจิตเปลี่ยนจิตของเราเนี่ย เปลี่ยนจากอกุศลให้เป็นกุศลเนี่ย เรารู้แล้วเนี่ยว่า อ๋อ เรานึกหรือว่าเห็นหน้าคนนั้นแล้วมันเคียดแค้นจองเวรจองกรรมอาฆาตผูกพยาบาท เอา เราต้องทำอะไร เอาธรรมใดเข้ามาละ เอาก็เมตตา เนี่ย เมตตา เนี่ย เปลี่ยนจากธรรมที่เป็นอกุศลให้เปลี่ยนเป็นธรรมที่เป็นกุศล ในเรื่องของการฝึกปฏิบัติธรรมกรรมฐาน ขอให้เรารู้หลักมีหลักเถอะ มันเป็นเรื่องง่ายๆ พอเรามีหลักแล้ว ไอ้การปฏิบัติธรรมกรรมฐานมันไหลลื่น มันจับอะไรมันก็ชัดเจนทุกอย่าง พอเรามีหลักแล้วเนี่ย เราเข้าใจแล้วเนี่ย มันก็ง่ายต่อการฝึกปฏิบัติ ทีนี้มันง่ายแล้วมันก็ไหลลื่นไป นะ ถูกโมหะเขาครอบงำก็ต้องแก้ก่อน ถูกโทสะเขาครอบงำก็ต้องแก้ก่อน ถูกราคะเขาครอบงำเราต้องแก้ก่อน ปมในจุดเริ่มต้นเรายังแก้ไม่ได้นะ เราจะไปแก้ปมที่อยู่ท้ายสุดได้อย่างไร นั่งภาวนาเรามีแต่โมหะเขาครอบงำ นั่งภาวนามีแต่โทสะเขาครอบงำ นั่งภาวนามีแต่ราคะเขาครอบงำ บางคนบางอาจจะคิดว่า โอ้โห ราคะโทสะโมหะนี่ พระอนาคามีทำได้เพียงแต่เบาบาง พระอรหันต์ตัดขาดได้ นะ แล้วเราปุถุชนเนี่ยนั่งปุ๊บมันจะถูกโทสะโมหะราคะเขาครอบงำไม่ได้หรือ ที่มันครอบงำเพราะอะไร เพราะเราขาดสติ ถ้าเราลองมีสติดิ เปลี่ยนจากธรรมที่เป็นอกุศลให้เป็นอกุศล ขอประทานนะ ไปเปลี่ยนธรรมที่เป็นอกุศล ให้เป็นกุศล ประกอบกับสติสัมปชัญญะ โทสะที่มันกำลังเผาเรามันก็หายไป ราคะที่กำลังเผาเรามันก็หายไป โมหะที่มันเกิดขึ้นกับเรามันก็หายไป ถูกต้องแล้วที่คำที่บอกว่า พระอนาคามีทำให้ราคะโทสะโมหะมันเบาบาง พระอรหันต์ตัดขาดได้สิ้นเชิง แต่ปุถุชนนะ ผู้ที่ฝึกฝนอบรม ถ้าเราปล่อยให้สิ่งเหล่านี้เข้าครอบงำ ไอ้ปมเบื้องต้นเรายังแก้ไม่ได้ เราจะไปแก้ปมที่สุดได้อย่างไร เอา เรานั่งภาวนากันเนี่ย นั่งปุ๊บหลับปั๊บเนี่ย นะ นั่งปุ๊บหลับปั๊บเลยเนี่ย ไอ้ปมตรงนี้เราต้องมาแก้ก่อนนะ ถ้าเราคิดบอกว่านู่น พระอนาคามีนู่นนะ จึงจะทำให้ราคะโทสะโมหะมันเบาบาง เราต้องเข้าใจว่า ณ เวลานี้เรากำลังจะมาแก้ปม มาแก้ว่าทำอย่างไรที่เราจะนั่งภาวนาแล้วไม่หลับ มันก็แปลกนะ มันจิตของคนเราเนี่ย บางทีที่แบบ บางคนที่แบบมีโทสะ พอนั่งปุ๊บเนี่ย มันจะนึกหน้า เห็นหน้าของคนที่เราไม่ชอบใจเลยนะ ไอ้ตอนที่เราไม่นั่งมันก็ไม่นึกถึงนะ พอเรานั่งปุ๊บมันนึกถึงเลย แม้แต่ไอ้การง่วงเหงาหาวนอนเหมือนกันนะ ไอ้ตอนที่เราเล่นโทรศัพท์ ตอนที่เราพูดคุยไม่ง่วงนะ อันนี้พูดถึงร่างกายปกตินะ ถ้าร่างกายแบบ คือไม่ได้พักผ่อนนี่ก็อีกกรณีหนึ่งนะ ในกรณีที่ร่างกายของเราปกติมีการพักผ่อนอย่างเพียงพอ พอนั่งปุ๊บมันจะง่วงเลยล่ะ พอแผ่เมตตาเสร็จหายง่วงเนี่ย อันเนี้ย โอ้โห น่ากลัวนะ พวกโมหะเขาครอบงำเนี่ย มันจะหลงไปกับการหลับใหลนะ มันก็จะหลงตรงจุดเนี้ย เนี่ย เราต้องให้จิตของเรามีงานทำ เมื่อจิตของเรามีงานทำแล้ว ธรรมนั้นตี้กล่าวไว้ว่าต้องธรรมตี้ประกอบไปด้วยกุศล และเป็นธรรมตี้เป็นเครื่องนำพาเราออกจากวัฏสงสารด้วย เอาอย่างเช่นเราเนี่ยถูกโมหะเขาครอบงำ เราคิดเรื่องของการทำบุญ จิตของเราก็มีงานทำ คิดเรื่องทำบุญตรงนั้น ทำบุญตรงนี้เนี่ย ถามว่ามันเป็นกุศลไหม เป็นกุศล ถามว่าตรงจุดนี้จะเป็นเครื่องนำพาเราออกจากวัฏฏะไหม มันเป็นเครื่องผูกให้เราติดอยู่ในวัฏฏะ นะ เราจะต้องมาเนี่ย สอดส่องมาพิจารณาธรรมตี้จะเป็นเครื่องนำพาเราออกจากวัฏฏะ มันต้องเข้าใจอะท่านทั้งหลาย เมื่อเราเข้าใจแล้วการปฏิบัติธรรมกรรมฐานของเราก็ง่าย ตี้ได้กล่าวเมื่อสักครู่นี้ว่าแก้ปมแรกให้ได้ นั่งยังหลับอยู่จะเอามรรคเอาผลได้อย่างไรเนาะ นั่งปุ๊บโทสะเกิดปั๊บ นั่งปุ๊บราคะเกิดปุ๊บเลยอย่างเงี้ยนะ เราต้องมาปรับจิตของเราอะ เนี่ย ฝึกฝนอบรมไป ลองสังเกตดูเต๊อะ เอ๊ะ ทำไมเรานั่งแล้วชอบหลับ มันจะต้องมารู้อะ มันต้องมาเข้าใจอะนะ ถ้าเรารู้เราเข้าใจแล้วเนี่ย เราจะได้หาวิธีการแนวทาง ฉะนั้นในเช้าวันนี้ก็ฝากไว้ให้เราเป็นผู้ที่มีสติ มีสัมปชัญญะนะ ให้เราเป็นผู้ที่พากเพียรภาวนานะ หางานให้จิตทำนะ แต่งานนั้นต้องประกอบไปด้วยกุศล กุศลนั้นจะต้องเป็นกุศลที่จะเป็นเครื่องนำพาให้เราออกจากวัฏสงสารด้วย ทำอยู่อย่างนั้นนะ ฝึกอยู่อย่างนั้นนะ ย้ำอยู่อย่างนั้นนะ เมื่อถึงเวลาอริยมรรคอริยผลก็จะเกิดขึ้นกับเรา โดยที่เราไม่ต้องไปเรียกร้องไปอ้อนวอนจากที่ไหน มันก็จะเกิดขึ้นกับการปฏิบัติของเรานี่แหละนะ ก็ขอฝากไว้นะ เดี๋ยวยุติการใช้เสียงเพื่อให้เราท่านทั้งหลายได้นั่งบำเพ็ญเพียรภาวนากันในช่วงภาคเช้าของวันนี้นะ จ๋ารย์บุญรักษ์ เดี๋ยวตะวันจะขึ้นแทน จิตภาวนาในช่วงเช้าของวันนี้ก็สมควรแก่เวลานะ ให้เราท่านทั้งหลายทำความสุขตัวทั่วพร้อมนะ น้อมจิตน้อมใจ จิตตี้เป๋นบุญเป๋นกุศลนะ เราจะได้ร่วมกั๋นแผ่เมตตาให้กับสรรพสัตว์ทั้งหลาย ตี้เป๋นเพื่อนทุกข์เกิดแก่เจ็บต๋ายของเรานะ สัตว์ใดตี้มีความทุกข์ขอให้ป๊นจากทุกข์นะ สัตว์ใดตี้มีความสุขขอให้สุขยิ่งๆ ขึ้นไปนะ สัพเพ สัตตา อเวรา โหนตุ ขอสรรพสัตว์ทั้งหลายทั้งปวง ตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อย่าได้เวรต่อกั๋นและกั๋นเลย อัพพยาปัชชา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทเบียดซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้ความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีแต่ความสุขกายสุขใจ๋ รักษาต๋นให้รอดป๊นจากทุกข์โต้ษเวรภัย อันตรายทั้งปวง จงทุกทั่วหน้าเถิด กะตัง ปุญญะพลัง มะหัง สัพเพ ภะวันตุ เต ขอสรรพสัตว์ทั้งหลายทั้งปวงเหล่านั้น จงเป๋นผู้มีส่วนได้เสวยผลบุญ ตี้ข้าพเจ้าทั้งหลายได้บำเพ็ญแล้วนี้เทอญ นะ เช้าวันนี้ก็ต้องขออนุโมทนาบุญกุศลกับเราท่านทั้งหลายกั๋น ได้ลุกมาสร้างความเพียร ลุกมาสร้างสิ่งตี้ดีงาม โมทนาสาธุการ คณะพระภิกษุสงฆ์ก็ดีนะ สามเณรก็ดี แม่ชีก็ดี ญาติโยมก็ดีนะ ญาติโยมตี้ชมไลฟ์สดอยู่ก็ดีนะ ขอโมทนาสาธุการนะ ซึ่งเราก็ทำหน้าตี้ของเรากั๋นนะ ช่วงตี้เรามาอยู่ในประเทศอินเดียก็มาทำหน้าตี้ของเราให้ดีนะ หลังจากจบโครงการเราก็ทำหน้าตี้นะ สิ่งตี้เราได้รับ เรียกว่าสมมุติ แต่สิ่งหนึ่งตี้มันทิ้งไม่ได้ ไม่ว่าจะอยู่ตรงไหน คือการเจริญธรรมกรรมฐาน เนี่ย อยู่ตรงไหนเราก็ต้องฝึกปฏิบัติกั๋น พากเพียรภาวนากั๋นนะ เท่าตี้เราจะทำได้นะ ทำแล้วชัดเจนเนี่ย มันก็เดินเข้าใก้มรรคผลแล้วนะ ทำแล้ว ทำมากแล้วยังไม่ชัดเจนเนี่ย จะต้องเพิ่มพูนในส่วนอื่นๆ เนี่ยนะ เพื่อให้มันชัดเจนนะ ถ้าเราไม่ทำมันก็ไม่ชัดเจนนะ ถ้าเราไม่ทำเราก็ไม่รู้นะ เรื่องนี้ต้องรู้ด้วยตัวของเราเองนะ ถ้าเราอยากรู้เนี่ย ต้องทำด้วยตัวของเราเองเนี่ยนะ เราเฝ้าแต่สงสัย เอ๊ะ สมาธิเป็นอย่างไร หูทิพย์ตาทิพย์เป็นอย่างไรเนี่ย ถ้าเราเฝ้าสงสัย ถ้าเราไม่ทำเนี่ย เราก็ไม่รู้อะเนาะ ไปถามคนอื่นเราก็ไม่เข้าใจนะ บางทีอะ สมาธิเป็นอย่างไรอย่างนี้ บางคนก็เฝ้าหาวิธีการนะ มีมากเหลือเกินนะ คนที่เฝ้าหาวิธีการว่าจะทำยังไงให้ได้สมาธิ มีแต่วิธีการนะ แต่ไม่เคยลงมือทำเลย ก็เลยไม่ได้สมาธินะ ว่าไงสามเณร เนาะ ถวายนะ อ๋อ อ้าว ติดบุญให้พ่อเนาะ สาธุ สาธุนะ สามเณรเบิร์ดนะ ทำบุญถวายนะ บรรณะนะ วันนี้เองเนี่ย วันนี้วางแผนนะ 24 โล 23 24 โล ทุกปี๋เราเดินไปเถิงบ่าย 2 บ่าย 3 นะ เนี่ยออกก็ประมาณ 9 โมง 10 โมงเนี่ย ทุกปี๋เราไปเถิงบ่าย 2 บ่าย 3 แต่ไปเถิงไปฉันไอติมมะม่วงอยู่นะ วันนี้กะว่าจะไปถวายไอติมมะม่วง สักองค์ละสองเลยนะ ไปเถิงก็ไปสองเลยนะ กะว่างั้น แต่ว่าจะเดินไปเถิงหรือเปล่าไม่รู้อะเนาะ ทุกปี๋เนี่ยนะ ทุกปี๋ ทีแรกผมไม่ได้ดูนะ ผมมีความจำว่า เอ้ย ไอ้วันเนี้ยสัก 8-9 โล เพราะว่าปกติเราไปเถิงบ่าย 2 บ่าย 3 อะเนาะ จับให้วันนั้นจับดู โอ้โห ตั้ง 13 14 โลเลย ตายแล้ว ไม่เถิงตี 1 ตี 2 แล้ววะเนี่ยนะ นึกในใจนะ เออ ยังไงวันนี้ก็นะ กะถวายไอติมมะม่วงกั๋น ไปเถิงจะได้ฉันไอติมมะม่วงกั๋นบ้าง เพราะว่าเข้าสู่เขต เข้าสู่ในวัดแล้วนะ ในวัด วันนี้สงสัยจะต้องแบบนะ สปีดหน่อยแล้วนะ มีคำคำหนึ่งที่เคยพูดนะ เราจะไม่ทิ้งใครไว้ข้างหลังนะ แต่ถ้าว่าข้างหลังนั้นนะ ไม่รีบก็จะ สาธุนะ โอ้ นี่คนโต นี่คนเล็ก อ๋อ นี่คน มีคนโตคนเล็ก อ๋อ สาธุนะ ตาปิจัด มีคนโตคนเล็ก มีคำพูดหนึ่งที่ว่า เราจะไม่ทิ้งไว้ข้างหลัง ผมพูดจริง แต่ผมยังพูดไม่จบนะ มันมีคำต่ออีกนะ เราจะไม่ทิ้งไว้ใคร เราจะไม่ทิ้งใครไว้ข้างหลัง แต่ถ้าบางครั้งเราอาจจะทิ้งไว้ เพราะว่าเอาคนที่เหลือไว้ทำศพให้คนข้างหลัง คือถ้าเรารอกันหมด เราตายหมดอย่างเงี้ย ไม่มีใครทำศพอะนะ อ่ะ สมมุติว่ามีภัยมาอย่างเงี้ยเนาะ มีภัยมาเนี่ย โอ้โห แขกเขายกขบวนมาเลยเนี่ยนะ จะมาเล่นงานใช่หรือเปล่า เอาเราอยู่ด้วยกันพร้อมกัน เราตายหมดอย่างเงี้ย มาเราจะต้องทิ้งคนข้างหลังไว้ ไอ้คนข้างหน้าไปก่อนเลย ผมนี่รอดแน่นอน ผมก็จะกลับมาเก็บศพไง เออ กลับมาเก็บศพ จัดการศพให้ไง เออ ถูกต้องแล้ว ผมพูดถูกต้องนะ ว่าเราจะไปทิ้งใครไว้ข้างหลัง แต่มันยังพูดไม่จบนะ ยังพูดไม่จบเนี่ย บางทีห่างๆ ไปเนี่ย ถามท่านพระครูเนี่ย มีอยู่ปี๋นึ่งนะ นะ ชุดของพระครูเขา ที่ข่าวออกมานะ ว่า โอ้ย ชุดเนี่ยนะ ชุดหน้าก็ต่อยกับแขกเหมือนกันนะ แต่ข่าว แต่ว่าท่านพระครูเขาไม่ต่อย เขาไม่ได้ต่อยกันนะ ว่างั้นนะ แต่ก็ได้ข่าวออกมาเนี่ย โอ้ย ลายมีดฟันกันนะ ของเราเดินตามหลังนะ ปี๋นั้นนะ โอ้โห ถ้าเจอตรงนั้นก็โดนแน่ ที่ต้องนั่งรถข้ามตรงนั้นนะครับ ตรงจุดนั้นนะ ช่วงนี้แหละครับ ช่วงกุสินาราเนี่ย โน่นไง ตรงข้ามสะพานวันนั้นไง ไอ้ข้ามสะพานน้ำกันดะนะ แม่น้ำกันดะนะ ตรงนั้นเลยอะนะ ตรงนั้นขึ้นรถนะ เราจะไม่ทิ้งใครไว้ข้างหลังนะ ถ้าไม่จำเป็นนะ ถ้าจำเป็นเราก็ต้องทิ้งอะนะ ที่เหลือไง สมมุติว่า เอาแม่ชีเนาะ สมมุติเนี่ย นี่ไม่ใช่เรื่องจริงนะ อันนี้สมมุติเด้อ แม่ชีไม่ไหวแล้ว จะขึ้นรถ หลวงพ่อก็ว่า เดินให้ตายไปเลย อย่างเงี้ยนะ หลวงพ่อก็กะไม่ให้ หลวงพ่อก็ว่า เดินให้มันตายไปเลยนะ พระเยอะ แม่เข้ากับทฤษฎีของผมพอดี ของอาตมาพอดีเลยนะว่า เราจะไม่ทิ้งใครไว้ข้างหลัง ถ้าไม่จำเป็นเลยนะ คราวนี้ทิ้งไว้นะ เอาละครับ แขกเข้ามาตีแม่ชีแล้ว ไม่กลับไปช่วยแล้วนะ เออ วิ่งเลย พระเราวิ่งเลยนะ พอปลอดภัยแล้วเราก็ ปลอดภัยแล้วเราก็ค่อยๆ กลับมาดูไง มาเก็บศพไง ค่อยๆ ย่องกลับมาดูว่า เอ๊ะ สถานการณ์คลี่คลายหรือยังเนี่ยนะ อ๋อ คลี่คลายแล้วนะ เออ กลับมาเก็บศพ ตายพร้อมกันไม่ได้อะเนาะ ผมพูดไม่จบนะ เราจะไม่ทิ้งใครไว้ข้างหลัง ถ้าไม่จำเป็น ยิ่งวันนี้นะ วันนี้วันโฮลี่เขานะ วันโฮลี่เนี่ย คือถ้าเขามาเล่นสีสาดสีใส่ก็ทำหน้าตายิ้มแย้มแจ่มใส แต่ถ้าใจด่าก็ไม่ว่ากั๋นนะ ยิ้มเข้าไว้ แต่ใจด่านี่ก็ว่ากั๋นอีกทีนึ่งนะ อ่ะ สาธุ ร่วมบุญกั๋นเนาะ สาธุ สาธุโมทนานะ เพราะว่าวันนี้เนี่ย เพราะว่าเราก็จะเดินไป มันก็จะเข้าเขตเมืองบ้างอะไรบ้าง หมู่บ้านบ้าง เขาเล่นกั๋นนะครับ คือมันเป็นวันเมาของเขาเลยนะ วันเมา วันเมาเหล้าเขาอะนะ แต่วันอื่นเขาไม่เมากั๋นนะ เนี่ยวันโฮลี่เนี่ยเขาก็จะเมา คือพูดง่ายๆ วันปล่อยผีอะนะ จะเมาเล่นสีกั๋น สาดสีกั๋น ใส่สีกั๋น จะเล่นกั๋นไป แล้วก็เขามาเล่นกับเรา เราก็เล่นกับเขาไปอะเนาะ เล่นกับเขาไปเถอะ มันสีพวกนี้มันซักออกนะ แต่ถ้าว่าเราไปโมโหโทโส ไปต่อยเขาอย่างเงี้ยนะ แต่ถ้าใครเขามาต่อยเราเนี่ย ท่านทั้งหลายนะ คือเราต้องมีหลักกฎหมายเนี่ย สมมุติว่าสถานการณ์ไม่ดีอะ คนที่อยู่ด้านหลังต้องรีบเอาโทรศัพท์มาถ่ายรูปไว้แล้วนะ คุณต้องถ่ายช็อตสำคัญนะ อย่าไปถ่ายช็อตว่าคุณต่อยเขาก่อนนะ งั้นคุณจบเลยนะ คุณต้องถ่ายตอนช็อตที่ว่าเขาต่อยคุณก่อนนะ ไม่ใช่ว่าไปเก็บหลักฐานไว้นะ ว่า โอ้ย อาจารย์ไว้เก็บหลักฐานนะ จังหวะถือโทรศัพท์มา ของเราต่อยเขาก่อนนี่ สมมุติให้ฟังเนาะ จบเลย ใครลงมือก่อนนะ เขาเห็น อ้าว นี่ไง ภันเต บิ๊กกุรุจีเนี่ย กุรุจีต่อยเขาก่อนเนี่ยนะ จบเลยนะ ผมเคยบอกว่าเจอเหตุการณ์อะไร บางทีโทรศัพท์เนี่ยมัน เรามาถ่ายรูปไว้เป็นหลักฐาน อันนี้คุยไว้ก่อนเนาะ แต่เรื่องราวพวกนี้ไม่เกิดแล้ว เพราะว่าเดินมาตั้งหลายปีแล้วไม่เคยเจอสักทีนะ มีแต่แบบแขกเนี่ย วัยรุ่นเขามาอัธยาศัยดี อยากจะมาถ่ายรูป อยากมาเล่นสีกับเราเท่านั้นเองนะ ปกติเดินเนี่ยไม่เคยเจอแขกมาหาเรื่องนะ แม้แต่วันโฮลี่เองก็ตามเนี่ยนะครับ แต่ว่าเราก็ไม่ประมาท เดินไปเนี่ย เขามาเล่นเราก็เล่นกับเขา เนี่ย สาดสีใส่ก็ดีอะเนาะ เป็นสีสัน เดี๋ยวจีวรเปื้อนสีมันก็นะ ซักได้ครับผมนะ ซักได้ มันซักออกนะครับ ซักออก แต่ว่าเราไม่ถูกใจขึ้นมาเนี่ย มันเรื่องมันเยอะครับผมนะ อินเดียในเรื่องมันเยอะ ก็ต้องระมัดระวัง วันนี้ก็จะเป็นวันที่เขาเล่น โน่นเราไปเจอนะ คือปกติเขาก็จะเมากันตอนบ่ายๆ โน่นน่ะนะ บางทีเย็นๆ โน่นน่ะนะ พอเขาเมาเย็นๆ แล้วบางทีเราก็อาจจะถึงแล้วก็ได้อะนะ แต่ช่วงกลางวันอย่างเงี้ยยังไม่เมาก็หรอกนะ ยังไม่เมาอะนะ แล้วเขาไม่ใช่กินเหมือนทางบ้านเราเนาะ โน่นเลยนะ ถึงเที่ยงวันเนี่ยเขาจะกินกันน่ะนะ แต่บ้านเราเนี่ยตื่นเช้ามากินแล้วนะ 8 โมง 9 โมงเมาแล้วนะ 10 โมงซ่าแล้ว 11 โมงเริ่มเดินหาตีนแล้วนะ เอาจริงเนี่ย เคยมาก่อนนะ เอาคุยเรื่องจริงใช่ป่ะ แล้วเราเคยเมามาก่อนใช่ป่ะ โอ้โห ไอ้ตอนแรกก็นั่น พอสักพักนะ เริ่มเดินหาตีนนะ ตีนอยู่ตรงไหนวะ วะนะ เดินหาตีน เขาห้านั่นนะ ต้องตามอย่างล่าเมืองเขาห้องขังนะ เออ บ้านเราเป็นงั้นสมัยก่อนนะ เนี่ย แต่ผมเอง แต่ว่าของเขาเนี่ย เที่ยงวันเนี่ย เขาก็คงจะประมาณนั้นน่ะนะ เพราะว่าเขาตื่นสาย ตื่นสาย พอบ่ายๆ หน่อยเขาก็เมานะครับ เมา แล้วก็คนเมาเนี่ยมันไม่ใช่จะเก่งทุกคนนะ บางคนเนี่ย คนเมาแล้วมันกลัว บางคนอะเมาแล้วมันเก่งอะนะ อย่างผมเนี่ยเมาแล้วมันชอบเดินหาตีนอะนะ ไปแล้วเมาตีนอยู่ตรงไหนนะ โอ้ รอดมาได้อะนะ ทบทวนตัวเอง หันกลับไปดูอดีตตัวเอง วิ รอดมาได้ยังไงวะ วะนะ มันรอดมาได้ยังไงอะนะ โอ้ย ตีนเล็กตีนใหญ่ไม่เคยนั่นเลย โอ้ย ไปองค์ ไปคนเดียวอะนะ ตีนเป็นร้อยยังซ่ากับเขาอะ แหม ไม่ธรรมดานะ ชีวิตเราเนี่ยเนาะ ยังไงจ๊ะล่ะ เดินไปเนี่ยนะ ก็ดูกันนะ ก็ไป เขาเล่นกับเรา เราก็เล่นกับเขา ไม่เป็นไรหรอกครับผม เล่นได้ ทักทายอัธยาศัยไปนะครับ ไม่มีอะไรหรอกนะ จริงๆ อะนะ เพราะว่าเขา มันเป็นเทศกาลแห่งความสนุกสนาน ไม่ใช่เทศกาลแห่งการหาเรื่องนะ นะครับ นอกจากเรามี แหม คู่เวรคู่กรรมกันน่ะ อย่างที่บอกในปี๋แล้วตี้เดินเดินกั๋นน่ะ หมาวิ่งมากัดเฉยเลยนะ หมาวิ่งมากัด เณรองค์นึ่งอะนะ สมคิด สมคิดก็เดินไป มันก็ยืน ผมก็เดิน ผมก็เดินไปมา มันก็ยืนอยู่ตรงนั้น สงสัยมันยืนหาเจ้ากรรมนายเวรว่า คนไหนวะเคยต่อยกู อย่างเงี้ยนะ โอ้ย เณรองค์นั้นเองวะนะ วิ่งมากัดแล้ววิ่งไปเลยครับ กัดรูปเดียวนะ กัดเณรรูปเดียวไปเลยครับ ไม่มีร้องรำทำเพลงเลยนะ ผมก็เห็นในตอนที่ผมเดินผ่านมันก็มอง หมามองอะ ไม่ใช่พระมองอย่างผมมองนะ ใครอยากรู้ว่าหมามองยังไง ลองไปดูเถอะนะ มันมอง พออีกเณรนะ เณรผ่านมากัดเลยครับ อ๋อ คู่เวรคู่กรรมกัน อย่างเราเองเหมือนกัน บางทีเดินเดินไปก็ ถ้าถูกเขาทำร้ายก็แสดงว่าคู่เวรคู่กรรมกัน เราเคยทำร้ายเขามาก่อน อย่างสมเด็จโตใช่หรือเปล่า นะ คุณเคยต่อยเขามาก่อน ต่อยตรงไหน ฉันไม่เคยต่อยเลย ว่านะ โอ้โห ในอดีตชาตินะ จบเลยใช่หรือเปล่า เหมือนกัน เหมือนกัน ฉะนั้นก็เทศกาลโฮลีของเขานี่ก็ นะ เราก็จะได้เห็นแล้ววันนี้นะ จะได้เห็นไปเปิงดี เดินเดินไป แล้วก็เห็นเขามา นะ ป้ายสีอะไรก็เอาตามความเหมาะสม บางทีก็ปล่อยเขาป้ายไปเถอะ นะ ถ้าสาวๆ มาป้ายนี่ก็ต้องหลบหน่อยนะ ไม่ใช่ผมยืนอย่างนี้ปุ๊บ แหม เจอสาวๆ เดินหาสาวๆ ป้ายเลย ไม่ใช่นะ บางทีส่วนมากผู้ชายนะ เอาละเนาะ ไปกันใหญ่อะเนาะ โฮลีเนาะ เอา ก็ขออนุโมทนาเนาะ สาธุการกับ นะ เราท่านทั้งหลายได้มาร่วมกัน นะ ทำวัตรสวดมนต์เจริญธรรมกรรมฐาน นะ ได้ร่วมกันถวายจตุปัจจัยเนาะ แล้วก็ญาติโยมที่อยู่ทางบ้านรับชมไลฟ์สดอยู่ก็ดี ก็ขออนุโมทนาสาธุการ บุญใดกุศลใดที่คณะพระภิกษุสงฆ์ได้กระทำ ก็ขอให้บุญนั้นกุศลนั้นจงนำพาให้เราท่านทั้งหลาย จงมีความสุขเนาะ มีความสงบ มีความร่มเย็น คิดสิ่งประการใดเป็นไปโดยชอบประกอบในธรรม ก็ขอให้สิ่งนั้นจงสำเร็จ จงสำเร็จ จงสำเร็จด้วยเทอญ เดี๋ยวเราร่วมกันให้พรเนาะ อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทัตตา เมธาวี สุขัง โส อะธิกัจฉะติ อายุ ทัตตะวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ขายุ ยะสะวา โหนติ ยัตถะ ยัตถูปะปัชชะตีติ ครับผม เดี๋ยวกราบพระพร้อมกัน วันนี้ก็เหมือนเดิมเนาะ เดี๋ยวฉันเร็วนิดนึงนะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มาตาปิตุคุณัง อะหัง วันทามิ คุรุอุปัชฌาอาจาริยาคุณัง อะหัง วันทามิ น้อมจิตน้อมใจ๋กราบคุณครูบาอาจ๋ารย์พร้อมกั๋นสามครั้ง พร้อมแล้วกราบ กราบ กราบ พระภิกษุสงฆ์พร้อมใจกั๋นกราบ พระอาจ๋ารย์โชคชัยพร้อมกั๋น พร้อมแล้วกราบ สาธุนะ กราบ กราบ สาธุ สามเณรแม่ชีโยมพร้อมแล้วกราบ กราบ กราบ นิมนต์ครับผม เหมือนเดิมวันนี้เนาะ อะไรตี้เก็บถุงบิ๊กแบ็กได้ก็เก็บกั๋น เพราะว่าต้องรีบออกกั๋นเนาะ นะ เพราะมันไก๋กว่าเมื่อวานอีกนะ วันนี้ก็จะ